അല്പനേരം ചിന്തയ്ക്കായി തിരഞ്ഞെടുത്തിരിക്കുന്ന വേദഭാഗം இன்றைக்கு கொஞ்ச நேர தியானத்திற்காக தெரிந்து கொண்ட வேத பகுதி അപ്പോസ്തല പ്രവൃത്തി 9-ാം അധ്യായം. அப்போஸ்தல நடபடிகள் 9-ஆம் அதிகாரம். ആക്ട്സ് ചാപ്റ്റർ 9 அப்போஸ்தല நடபடிகள் 9 അതിന്റെ 22-ാമത്തെ വചനത്തിലേക്ക് ശ്രദ്ധ തിരിക്കുക. அதனுடைய 22வது வசனத்தில் நம்முடைய கவனத்தை திருப்புவோம். சவுல் அதிகமாக திடன் கொண்டு இவரே கிறிஸ்துவென்று திருஷ்டாந்தப்படுத்தி தமஸ்குவில் குடியிருக்கிற யூதர்களை கலங்க பண்ணினான். നമുക്ക് എല്ലാവർക്കും കണ്ണടയ്ക്കാം. நாம் எல்லாரும் கண்களை மூடுவோம். വേദപുസ്തകങ്ങളെ തലയ്ക്ക് മീതെ ഉയർത്തി പിടിച്ചോട്ടെ. வேத புஸ்தகங்களை தலைக்கு மேலாக உயர்த்தி, മീതെ ആകാശത്തിലെങ്കിലും மேலே வானத்திலும் ഭൂമിയിലെങ്കിലും பூமியிலும் പാതാളത്തിലെങ്കിലും பாதாளத்திலாகிலும் ഏറ്റവും വലിയ നാമം, மிகவும் பெரிய நாமம் യേശു എന്ന നാമം. இயேசு என்கிற நாமம். ആ നാമമാണ് அந்த നാമംதான் ജഡമായി തീർന്ന് மாம்சமாய் மாறினது. നമ്മുടെ ഇടയിൽ വന്നതും அவர் நம்முடைய நடுவில் வந்தார். വചനമായി തീർന്ന് அது வசனமாய் மாறினது. ഇപ്പോൾ നിന്റെ കയ്യിലിരിക്കുന്നു. இப்போது அது உங்க கையில் இருக்கிறது. ഇത് നീ ഉയർത്തുമ്പോൾ, இதை நீங்கள் உயர்த்தும் போது യേശുവിനെയാണ് നിങ്ങൾ ഉയർത്തുന്നത്. நீங்கள் இயேசுவை தான் உயர்த்துகிறீர்கள். യേശുവിനെ ഉയർത്തിയ ആരും இயேசுவை உயர்த்தின யாரும் താഴ്ച കണ്ടിട്ടില്ല, தாழ்ந்து போனதே இல்லை, ഉയർച്ച തന്നെ കണ്ടു. உயர்வையே பார்த்தார்கள். കർത്താവേ, ജനത്തെ അനുഗ്രഹിക്കുക. ஆண்டவரே, இந்த ஜனத்தை ഏത് ആവശ്യത്തോടെയാണ് അങ്ങയുടെ മക്കൾ വന്നത്, எந்த தேவைகளோடு உம்முடைய பிள்ளைகள் வந்தார்களோ ആവശ്യത്തിന് വേണ്ടിയിട്ട് ദൈവം ഇടപെടണം. அந்த தேவையோடு பரிசுத்தாவியானவர் பேசும். യേശുവിൻ നാമത്തിൽ, இயேசுவின் நாமத்தில். ഹല്ലേലൂയ, ஹல்லேலூயா. കരമുയർത്തി ദൈവത്തെ സ്തുതിച്ച് கரங்களை உயர்த்தி ஆண்டவரை துதிப்போம். ഈ മീറ്റിംഗ് തുടങ്ങിയത് മുതലേ ഭയങ്കര ദൈവ സാന്നിധ്യം ഇതിനകത്ത് വ്യാപരിച്ചുകൊണ്ടിരിക്കുക. இந்த மீட்டிங் ஆரம்பித்தது முதலே பெரிய தேவ பிரசன்னம் இதற்குள் ஆட்கொள்ளுகிறது. ഈ 28ാമത്തെ സ്തോത്രം വർഷം പൂർത്തീകരിക്കുമ്പോൾ இந்த ஊழியத்தினுடைய 28ஆம் ஆண்டை நிறைவு செய்யும் போது ദൂതന്മാർ സഹിതം ഇറങ്ങി വന്നിരിക്കുകയാണ്. தூதர்கள் உள்பட இறங்கி வந்திருக்கிறார்கள். ഇന്നലെ ഞാൻ കേട്ടൊരു അനുഭവം, நேற்று நான் கேட்ட ஒரு அனுபவம், പാസ്റ്ററിന്റെ വീട് കത്തിക്കൊണ്ട് നിൽക്കുന്നൊരു അനുഭവം. பாஸ்டருடைய வீடு பற்றி எரிகிற ஒரு அனுபவம். ഷോർട്ട് സർക്യൂട്ടിലൊക്കെ കത്തിയെന്ന് പറഞ്ഞ ആൾക്കാരെ അണയ്ക്കാനൊക്കെ വീട്ടിന്റെ പരിസരത്തിൽ വന്നു. ஆமென். திடீர்னு ஸ்தோத்திரம், இது ഹല്ലേലൂയ, തീ ഇറങ്ങി നിൽക്കുന്നത് ആൾക്കാർ കണ്ടു. மின்சாரத்தின் நிமித்தம் பற்றி எரிந்தால் ஆட்கள் இறங்கி அணைக்க நிற்கிறது போல ഹല്ലേലൂയ, தீ இறங்கி நிற்கிறது ஆட்கள் பார்த்தார்கள். ഹല്ലേലൂയ, അക്ഷരാർത്ഥത്തിലെ ഫയർ, அது எழுத்தின்படியான அக்கினி. അമ്മ കാണത്തക്ക രീതിയിൽ തീ ഇറങ്ങി വരികയാണ്. பிரத்யட்சமாய் அந்த அக்கினி இறங்கி வருகிறது. നിങ്ങൾ കണ്ടില്ല എങ്കിലും நீங்க பாராவிட்டாலும் നിങ്ങളുടെ അയൽവക്കക്കാരും ശത്രുക്കളും ഒക്കെ കണ്ടോണ്ടിരിക്കുക. உங்க சுற்றுப்புறத்தாரும் உங்க சத்துருக்களும் அதை பார்த்து கொண்டே இருக்கிறாங்க. എത്ര പേർക്കൊരു പുതിയ അനുഭവം ഉണ്ടായി കഴിഞ്ഞ മീറ്റിങ്ങുകളിൽ? எத்தனை பேருக்கு கடந்த கூட்டங்களில் எல்லாம் ஒரு புதிய அனுபவம் வந்ததுன்னு சொல்லுகிறீங்க? കൈവീശി കാണിച്ച് கையசைத்து காட்டுங்க. ഇനി ഇതുപോലത്തെ മീറ്റ് നടക്കണമെന്ന് ആഗ്രഹിക്കുന്നവർ, இனி இது போல கூட்டங்கள் நடக்கணும்னு விரும்புகிறவங்க, ഹല്ലേലൂയ, ஹல்லேலூயா, ദൈവം ധാരാളമായി അനുഗ്രഹിക്കട്ടെ. ஆண்டவர் தாராளமாய் ஆசீர்வதிப்பார். അഭിഷേകത്തെ ചുമക്കുന്ന തലമുറകൾ എഴുന്നേൽക്കട്ടെ. அபிஷேகத்தை சுமக்கிற தலைமுறைகள் எழும்புவார்களாக. അടുത്ത ചില നിമിഷങ്ങൾ വചനം കേട്ടുകൊണ്ടിരിക്കുമ്പോൾ തന്നെ, அடுத்த சில நிமிஷங்கள் வசனத்தை கேட்கும் போதே നിങ്ങൾ സൗഖ്യമാകും, நீங்கள் സുഖമடைவீர்கள், വിടുതൽ പ്രാപിക്കും, நீங்கள் விடுதலையை பெறுவீர்கள். ഹല്ലേലൂയ. ஹல்லேலூயா. വായിച്ച വചനത്തിലേക്ക് നമുക്ക് വരാം. வாசித்த வசனத்தில் நாம் வருவோம். ശൗലോ சவுல் മേൽക്കുമേൽ ശക്തി പ്രാപിച്ച് அதிகமாக திடன் கொண்டு യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിച്ചു. இயேசுவை கிறிஸ்து என்று திருஷ்டாந்தப்படுத்தி ദമസ്കോസിൽ പാർക്കുന്ന യഹൂദന്മാരെ മിണ്ടാതാക്കി. தமஸ்குவில் குடியிருக்கிற யூதர்களை கலங்க பண்ணினான். അവരെ മിണ്ടാതാക്കി, സൈലന്റ്. அவர்களை அமைதிப்படுத்தினான். യഹൂദന്മാര് யூதர்கள் യേശുവാണ് ക്രിസ്തു എന്ന് അംഗീകരിക്കുവാൻ അവർക്ക് ബുദ്ധിമുട്ടുള്ള കാര്യമായിരുന്നു. யூதர்களுக்கு இயேசுதான் கிறிஸ்து என்று சொல்லி அவரை அங்கீகரிப்பதற்கு அவர்களுடைய மனது ஒத்துக்கொள்ளவே இல்லை.
അവർ വിശ്വസിച്ചത് മോശയെയും ഏലിയാവിനെയും യിരെമ്യാവിനെയൊക്കെ ആയിരുന്നു. அவர்கள் நம்பி இருந்தது மோசேயையும் எலியாவையும் எரேமியாவையும் தான். അതിലും വലിയവനായ കർത്താവിനെ അംഗീകരിക്കാൻ അവർ തയ്യാറായിരുന്നില്ല. அவர்களிலும் பெரியவராகிய இயேசுவை ஏற்றுக்கொள்வதற்கு அவர்கள் ஆயத்தப்படவில்லை. മോശ തന്നെ ഒരിക്കൽ പറഞ്ഞു, மோசேயே ஒருக்கா சொன்னார், എന്നിലും വലിയ പ്രവാചകൻ വരും, என்னிலும் பெரிய தீர்க்கதரிசி எழும்புவார், അവനായിരിക്കും മശിക. அவர்தான் மேசியா. മോശയേക്കാൾ വലിയവൻ, ഏലിയാവിനേക്കാൾ വലിയവൻ, യിരെമ്യാവിനേക്കാൾ വലിയവനായി കണ്ടത് യേശുവിൽ മാത്രമായിരുന്നു. மோசேயை பார்க்கிலும் எரேமியாவை பார்க்கிலும் எலியாவை பார்க்கிலும் பெரிதாய் காணக்கூடியது இயேசுவை மட்டும்தான். ഹല്ലേലൂയ. ஹல்லேலூயா. ശൗലോ മേൽക്കുമേൽ ശക്തി പ്രാപിച്ച്, சவுல் அதிகமாய் திடன் கொண்டு, പ്രൈസ് ദി ലോർഡ്, ஆமென், ശക്തി പ്രാപിച്ച് திடன் கொண்டான், பலப்பட்டான். യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിച്ചു. இயேசுவே கிறிஸ்து என்று சொல்லி அவன் திருஷ்டாந்தப்படுத்தினான். യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിക്കുന്ന ഒരു തലമുറ 2024 എഴുന്നേറ്റ് വരും. இயேசுவே கிறிஸ்து என்று நிரூபிக்கிற ஒரு தலைமுறை இந்த 2024 எழும்பி வரும். ആ വ്യക്തി ഞാനാണെന്ന് വിശ്വസിക്കുന്നവർ അല്പനേരം കരങ്ങളെ തട്ടി അന്യഭാഷ പറഞ്ഞ്, அந்த நபர் நான் தான் என்று சொல்லி விசுவாசிக்கிறவர்கள் கொஞ்ச நேரம் கரங்களை தட்டி அந்நிய பாஷையில் பேசுவோம். ദമസ്കോസിൽ യേശുവിനെ പൗലോസ് സ്ഥാപിച്ചതുപോലെ, தமஸ்குவில் இயேசுவை பவுல் நிரூபித்தது போல, ഞാനും എൻ്റെ ദേശത്ത് യേശു തന്നെ ദൈവമെന്ന്, യേശു തന്നെ ക്രിസ്തു എന്ന്, യേശു തന്നെ മശിഹ എന്ന് തെളിയിക്കുമെന്ന് വിശ്വസിക്കുന്നവർ, അകത്ത് തീരുമാനമെടുക്കുന്നവർ കരങ്ങളെ അടിച്ച് ദൈവത്തെ സ്തുതിച്ചു പറ. நானும் என்னுடைய ஊரில் என் சுற்றுப்புறத்தில் இயேசுவே கிறிஸ்து என்று நிரூபிப்பேன் என்று தீர்மானிக்கிறவர்கள் கரங்களை தட்டி வாய்களை திறந்த ആண்டവரை തുതിയുங்கள். നിന്റെ വീട്ടിനകത്ത്, നിന്റെ ദേശത്ത്, നിന്റെ ശത്രുവിന്റെ മുമ്പാകെ, നിന്റെ ഭർത്താവിന്റെ മുമ്പാകെ, നിന്നെ ഉപദ്രവിക്കുന്നവർക്ക് മുമ്പാകെ യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിക്കുന്ന രീതിയിൽ ദൈവപ്രവർത്തികൾ വെളിപ്പെടാൻ പോവുകയാണ്. உன்னுடைய வீட்டிலே உன் சத்துருக்களுக்கு முன்பாக, உன் கணவருக்கு முன்பாக, உன்னை துன்பப்படுத்துகிறவர்களுக்கு முன்பாக இயேசுவே கிறிஸ்து என்று நிரூபிக்கத்தக்க தெய்வீக வல்லமையை ஆவியானவர் ஊற்றுகிறார். ശത്രുവിനെ മിണ്ടാതാക്കാൻ വേണ്ടി, சத்ருவை அமைதிப்படுத்தும்படி നീ ഒന്നും ചെയ്യണ്ട. நீ எதுவும் செய்யண்டா. യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിച്ചാൽ മതി. இயேசுவே கிறிஸ்து என்று நிரூபித்தால் போதும். പ്രൈസ് ദി ലോർഡ്. ഹല്ലേലൂയ. യഹൂദന്മാര് യേശുവിനെ പറയുന്നവരെ തക്കം കിട്ടിയാൽ കൊന്നുകളയാൻ വേണ്ടി പ്ലാൻ ചെയ്ത് നിൽക്കുമ്പോൾ, யூதர்கள் இயேசுவை குறித்து பிரசங்கிக்கிறவர்களை வாய்ப்பிருந்தால் கொல்லும்படி திட்டமிட்டு கொண்டிருக்கும் போது, യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിച്ച് இயேசுவே கிறிஸ்து என்று நிரூபித்து അവരെ മിണ്ടാതാക്കി കളഞ്ഞ, വായ അടച്ചു. அவர்களுடைய வாயை ஆமென் பேசாதபடி மூட வைத்தான். എങ്ങനെയാ യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിച്ചത്? எப்படி இயேசு தன்னை கிறிஸ்து என்று நிரூபித்தார்? പൗലോസ് പ്രാർത്ഥിക്കുമ്പോൾ, பவுல் ஜெபிக்கும் போது കുഷ്ഠരോഗികൾ സൗഖ്യമാകുന്നു, குஷ்டரோகிகள் சுகமாகிறார்கள், ക്യാൻസറുകൾ സൗഖ്യമാകുന്നു, கேன்சர்கள் சுகமடைகிறது. ഹല്ലേലൂയ. ஹல்லேலூயா. വളഞ്ഞ അസ്ഥികൾ നിവർന്നു വരുന്നു, வளைந்த எலும்புகள் நிமிர்ந்து வருகிறது, കിടരോഗികൾ എഴുന്നേൽക്കുന്നു, படுக்கையில் கிடக்கிற வியாதியஸ்தர்கள் சுகமடைகிறார்கள், മരിച്ചവർ എഴുന്നേൽക്കുന്നു. மரித்தோர் உயிரோடு ഇതെല്ലാം எழும்புகிறார்கள். കണ്ടപ്പോൾ യഹൂദന്മാരും വിശ്വസിച്ചു. இதெல்லாம் பார்த்தபோது யூதர்கள் விசுவாசித்தார்கள், യേശു തന്നെയായിരിക്കും ക്രിസ്തു. இயேசுதான் கிறிஸ்துவாய் இருக்கும். ഇന്ന് പകൽ എത്ര പേര് വിശ്വസിക്കുന്നു? இந்த பகல் நேரம் எத்தனை பேர் விசுவாசிக்கிறீங்க? നിന്നിൽ നടക്കുന്ന ദൈവപ്രവൃത്തി കണ്ട് ശത്രു മിണ്ടാതായിരിക്കാൻ പോവാ. உன்னில் நடக்கிற தேவ கிரியையை கண்ட சத்ரு அமைதியாய் இருக்க போகிறார். ഇന്ന് പകൽ എത്ര പേര് വിശ്വസിക്കുന്നു? நீங்கள் இந்த பகல் எத்தனை பேர் നിന്നിൽ விசுவாசிக்கிறீங்க? വെളിപ്പെടുന്ന ദൈവശക്തിയെ കണ്ട് ശത്രുവിനെ വായടപ്പിക്കുന്ന ഒരു അഭിഷേകം ഇന്ന് പകല് സഭയ്ക്കകത്ത് വെളിപ്പെട്ടു വരുന്നു. உன்னில் வெளிப்படுகிற தெய்வீக வல்லமையை கண்டு சத்ரு ஆமென் வாய் பூட்ட போகிறான். നിന്റെ മേൽ നടക്കുന്ന ദൈവപ്രവൃത്തി നിന്റെ ഭർത്താവ് കാണും,
உன்மேல் நடக்கிற தேவ கிரியை உங்க கணவர் பார்ப்பார். നിന്റെ മേൽ ഇറങ്ങുന്ന ദൈവ സാന്നിധ്യം നിന്റെ ഭർത്താവ് കാണും. உங்க மேல வெளிப்படுகிற தேவ பிரசன்னத்தை உங்க கணவர் காண்பார். മാനസാന്തരപ്പെടാത്ത നിന്റെ ഭർത്താവ്, മാനസാന്തരപ്പെടാത്ത നിന്റെ തലമുറ, മാനസാന്തരപ്പെടാത്ത നിന്റെ അമ്മാവി അമ്മ, മാനസാന്തരപ്പെടാത്ത നിന്റെ മരുമകൾ നിന്റെ മേൽ ഇറങ്ങുന്ന ദൈവ സാന്നിധ്യം കാണും. വിശ്വസിക്കുന്നവർ കരങ്ങളെ അടിച്ചു പറ, നിന്റെ മേൽ ദൈവ സാന്നിധ്യം ഇറങ്ങിക്കഴിഞ്ഞാൽ ശത്രു മിണ്ടാതാകും. மனம் திரும்பாத உங்க கணவர், மனம் திரும்பாத உங்களுடைய பிள்ளைகள், மனம் திரும்பாத மாமியார், மனம் திரும்பாத மருமகள், இவர்கள் எல்லாம் உங்க மேல இறங்கி வருகிற தேவ பிரசன்னத்தை காண்பார்கள். உங்க மேல தேவ பிரசன்னம் இறங்கினால் இவர்கள் எல்லாம் அமைதியாகி விடுவார்கள். വിശ്വസിക്കുന്നവർ കരങ്ങളെ തട്ടി പറഞ്ഞാട്ടെ. விசுவாசிக்கிறவர்கள் கரங்களை தட்டி சொல்லுங்க. മന്ത്രവാദിയുടെ വാ അടയ്ക്കുന്ന അഭിഷേകം, மந்திரவாதியின் வாயை ஆமென் மூட பண்ணுகிற அபிஷேகம். നിനക്കെതിരെ ഇനി ഒരു മന്ത്രവാദം ചൊല്ലാത്ത രീതിയിൽ, ഇനി ഉനക്ക് വിരോധമായി ഒരു മന്ത്രവാദവും சொல்லாத വിധത്തിൽ, ഒരു ആഭിചാരവും ചെയ്യാൻ പറ്റാത്ത രീതിയിൽ, ഒരു പില്ലുസുനിയമും செய்ய முடியாத நிலையில், നിന്നെ ശപിക്കാത്ത രീതിയിൽ, உன்னை சபிக்க முடியாத விதத்தில், ഇല്ലാത്തത് നിനക്കെതിരെ പറയാത്ത രീതിയിൽ, இல்லாததை உனக்கு விரோதமாய் சொல்ல முடியாத விதத்தில், ചിലതിന്റെ വായെ അടയ്ക്കുന്ന അഭിഷേകം சிலருடைய வாயை கட்டுகிற அபிஷேகம் ഇന്ന് പകൽ വെളിപ്പെട്ട് വരുന്നു. இந்த பகல் வெளிப்படுகிறது. ആരോ പറയുന്നു, ആരോ പറയുന്നു, சொல்லுகிறீர்கள், யாரோ சொல்லுகிறீர்கள், பாஸ்டர் ഞാൻ ഒരു തെറ്റും ചെയ്തിട്ടില്ല, பாஸ்டர் நான் எந்த தவறும் செய்யவில்லை, ഞാൻ ഒരു തെറ്റ് ചെയ്തിട്ടില്ല, நான் எந்த தவறும் செய்யவில்லை, പക്ഷേ ഞാൻ ഒരു തെറ്റുകാരനായി, ஆனால் நான் ஒரு കുറ്റവാളിயை போல நிற்கிறேன், ഞാൻ ഒരു പാപിയായി, நான் ஒரு பாவியாய் ഞാൻ ഒരു நிற்கிறேன், ശപിക്കപ്പെട്ടവനായി, நான் ஒரு சபிக்கப்பட்டவனாய் இருக்கிறேன், തലകുനിക്കേണ്ട பல ഇടവരികയാണ്, இடங்களில் நான் தலை குனிய வேண்டிய சூழ்நிலை, ഞാൻ എന്താ ചെയ്യേണ്ടത്, நான் என்ன செய்ய വീട് வேண்டும், വിട്ട് ഇറങ്ങി പോയാലോ എന്ന് வீட்டை விட்டு ചിന്തിക്കുകയാണ്, வெளியே போனால் எப்படி, ദേശം വിട്ട് ഓടിയാലോ എന്ന് ചിന്തിക്കുകയാണ്, ஊரை விட்டே போய்விடலாமான்னு நினைக்கிறேன், എനിക്ക് സഭയിൽ പോകാൻ തോന്നുന്നില്ല, எனக்கு சபைக்கு வர தோணல, എനിക്ക് പ്രാർത്ഥിക്കാൻ തോന്നുന്നില്ല, எனக்கு ஜெபிக்க முடியல, എനിക്ക് ഉപവസിക്കാൻ തോന്നുന്നില്ല, எனக்கு உபவாசம் இருக்க முடியல. ഇന്ന് പകൽ അങ്ങനത്തെ ചിന്തയോടെ ഇരിക്കുന്നവരോട് പരിശുദ്ധാത്മാവ് പറയുന്നു, இந்த பகலில் அப்படிப்பட்ட சிந்தைகளோடு இருக்கிறவர்களோடு ஆவியானவர் சொல்லுகிறார், നിന്നിലൂടെ യേശു തന്നെ ക്രിസ്തു എന്ന് വെളിപ്പെടുത്തത്തക്ക രീതിയിൽ അഭിഷേകം നിന്റെ മേൽ ഇറങ്ങി വരാൻ പോവുകയാണ്. உன் மூலமாய் இயேசுவே கிறிஸ்து என்று வெளிப்படுத்தத்தக்க நிலையில் தெய்வீக அபிஷேகம் வெளிப்பட போகிறது. കരങ്ങളെ തട്ടി പറഞ്ഞാട്ടെ, கரங்களை தட்டி சொல்லு, നിനക്ക് വിരോധമായി ദ്രോഹം ചെയ്തവർ, உனக்கு விரோதமாய் துரோகம் பண்ணினவர்கள், നിന്നെ വേദനിപ്പിച്ചവർ, உன்னை வேதனைப்படுத்தினவர்கள், മുറിവ് തരുന്ന വാക്കുകൾ സംസാരിച്ചവർ, உன்னை காயப்படுத்துகிற வார்த்தைகளை பேசினவர்கள், വാ അടച്ചു മിണ്ടാതിരിക്കുന്ന രീതിയിൽ, வாயை பூட்டி அமைதியாய் இருக்கத்தக்க விதத்தில் ഒരു ദൈവ പ്രവൃത്തി ഇന്ന് പകൽ വെളിപ്പെട്ടു വരുന്നു. ஒரு தேவ கிரியை இன்ற பகலில் வெளிப்படுகிறது. വിശ്വസിക്കുന്നവർ ദൈവത്തിന് സ്തോത്രം പറഞ്ഞാട്ടെ. விசுவாசிக்கிறவர்கள் தேவனை துதிப்போம். ഡെമസ്കോസിൽ പൗലോസിന്റെ മേൽ ഇറങ്ങിയ അതേ അഭിഷേകം, தமஸ்குவில் பவுலின் மேல் வெளிப்பட்ட அதே அபிஷேகம் ഇന്ന് പകൽ സഭയ്ക്കകത്ത് വെളിപ്പെട്ടു വരുന്നു. இந்த பகலில் சபைக்குள் வெளிப்படுகிறது. റിസീവ്. பெற்றுக்கொள். പൗലോസിന് ഒരു ഡെമസ്കോസ് ഉണ്ടെങ്കിൽ, பவுலுக்கு ஒரு தமஸ்கு இருந்தால், നീ താമസിക്കുന്ന നിന്റെ ദേശമാണ് നിന്റെ ഡെമസ്കോസ്. நீ வசிக்கிற உன்னுடைய தேசம், உன்னுடைய ஊர்தான் உன்னுடைய தமஸ்கு. നിന്റെ വീട് ഡെമസ്കോസ് ആയിരിക്കാം. உன்னுடைய வீடு உனக்கு ஒரு தமஸ்குவா இருக்கலாம். അവിടെ നീ വഴക്കല്ല ഉണ്ടാക്കേണ്ടത്, அங்கே நீ சண்டையல்ல போட അവിടെ வேண்டியது, കലഹമല്ല ഉണ്ടാക്കേണ്ടത്, அங்கே கலகமல்ல செய்ய അവിടെ வேண்டியது, പിണങ്ങിയല്ല ഇരിക്കേണ്ടത്, அங்கே நீ சண்டையோடு அல்ல இருக்க അവിടെ வேண்டியது, മിണ്ടാതിരുന്ന നീ ദൈവ പ്രവൃത്തി കാണണം. அங்கே நீ அமர்ந்திருந்து தேவ கிரியையை பார்க்கணும். ഹല്ലേലൂയ. ஹalleluya. മനസ്സിലാകുന്നവർ മനസ്സിലാകുന്നവർ புரிந்து கொள்கிறவர்கள் புரிந்து ചില നിമിഷങ്ങൾ கொள்கிறவர்கள், വായ്കളെ തുറന്ന് അന്യഭാഷ சில പറഞ്ഞു, நிமிடங்கள் வாய் திறந்த அந்நிய பாஷையில், വായ്കളെ തുറന്ന് അന്യഭാഷ வாய்களை പറഞ്ഞു. திறந்த அந்நிய பாஷையில் ഇന്ന് ஆராதிப்போம். പകൽ രോഗികൾ സൗഖ്യമാകാൻ இந்த പോകുകയാണ്. பகல் வியாதியஸ்தர்கள் சுகமடைய കുടുംബ போகிறார்கள். പ്രശ്നങ്ങൾ മാറാൻ குடும்ப പോകുകയാണ്. பிரச்சனைகள் மாற போகிறது. ഫിനാൻഷ്യൽ പ്രോബ്ലങ്ങൾ മാറാൻ പോകുകയാണ്. பொருளாதார நெருக்கங்கள் விலக போகிறது. അന്ധകാര ശക്തികൾ നിന്റെ വീട് വിട്ട് മാറി പോകാൻ அந்தகார പോകുകയാണ്. வல்லமைகள் உன் வீட்டை விட்டு விலக ഒരു போகிறது. ഭയങ്കര ഡെലിവറൻസ് നീ കാണാൻ ஒரு പോകുകയാണ്. பெரிய விடுதலை நீ பார்க்க போகிறாய். ഹല്ലേലൂയ. ஹalleluya. ഹല്ലേലൂയ. ஹalleluya. പ്രൈസ് ദി ലോർഡ്. ஆமென். ഇതൊരു ബെഥസ്തയാണ്. இது ஒரு பெதஸ்தா. ദൂതൻ ഇറങ്ങി കുളം കലക്കുമ്പോൾ, தூதன் இறங்கி குளம் கலக்கும் போது അതിനകത്ത് ആദ്യം ഇറങ്ങുന്നവൻ സൗഖ്യമാവും. அந்த குளத்துல முதல்ல இறங்குகிறவன் சுகமடைவான்.
അപ്പൊ ദൂതൻ ഇറങ്ങി കുളം കലക്കിയുണ്ടോ ഒരാൾ സൗഖ്യമായത്. அப்ப தூதன் இறங்கி குளம் கலக்கினதுனால தான் ஒருவன் சுகமடைந்தது. യേശു ഇന്ന് പകൽ ഇവിടെ വന്നിട്ടുണ്ടെങ്കിൽ, இயேசு இந்த பகல் இங்கே வந்திருப்பாரானால், ഒരാളല്ല, ஒருவர் அல்ல, ഇന്ന് രോഗത്താൽ ആരൊക്കെ വന്നു, இன்றைக்கு வியாதியோடு யாரெல்லாம் வந்தார்களோ അവര് മുഴുവനും ഇന്ന് സൗഖ്യം, அவர்கள் எல்லாரும் இன்றைக்கு சுகமடைவார்கள். കരങ്ങളെ തട്ടി പറഞ്ഞാട്ടെ, கைகளை தட்டி சொல்லுவோம், ഇന്ന് പകല് ദൈവദൂതൻ മാത്രമല്ല, இந்த பகலில் தேவதூதர்கள் மட்டுமல்ல, യേശു വന്നിട്ടുണ്ട്. இயேசு வந்திருக்கிறார். കരമുയർത്തി ദൈവത്തിന് സ്തോത്രം ചെയ്താട്ടെ. കൈ ഉയർത്തി ആണ്ടവരെ തുതിപ്പോ. ഹല്ലേലൂയ, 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 ഹല്ലേലൂയ. ഇന്ന് പകല് ദൂതൻ ഇവിടെ വന്നിട്ടുണ്ട്. இந்த பகல் இங்கே தூதன் வந்திருக்கிறார். യേശു ഇവിടെ വന്നിട്ടുണ്ട്. യേശു വந்திருக்கிறார். ഹല്ലേലൂയ. ആമേൻ. ശൗലോ മേൽക്കുമേൽ ശക്തി പ്രാപിച്ച്, சவுல் அதிகமாய் திடன் கொண்டு യേശു തന്നെ ക്രിസ്തു എന്ന് തെളിയിച്ചു. இயேசுவே கிறிஸ்து என்று திருஷ்டாந்தப்படுத்தி ഡെമസ്കോസിൽ പാർക്കുന്ന യഹൂദന്മാരെ മിണ്ടാതാക്കി. தமஸ்குவில் வசிக்கிற யூதர்கள் அதனால் அமைதியானார்கள். നിന്റെ ചുറ്റിലും പാർക്കുന്ന ശത്രുവിനെ മിണ്ടാതാക്കുന്ന അഭിഷേകം, உன்னை சுற்றி இருக்கிற சத்துருக்கள் அமைதியாகிற ஒரு சூழ்நிலை. ദാനിയേലിനെ സിംഹക്കൂട്ടിനകത്തിട്ടുമ്പോൾ, தானியேலை சிங்க கெபிக்குள்ளே போடும்போது അവിടെ ദാനിയേൽ ഒറ്റയ്ക്കും அங்கே தானியேல் தனிமையில், ചുറ്റിലും സിംഹങ്ങളുമായി. அவனை சுற்றிலும் சிங்கங்கள் இருக்கிறது. നല്ല വിശപ്പുള്ള സിംഹം, நல்ல பசி உள்ள சிங்கங்கள். എപ്പോഴും വേണോ ദാനിയേലിനെ എടുത്ത് വിഴുങ്ങാം. எப்போது வேண்டுமானாலும் அது தானியேலை விழுங்கி போடலாம். പ്രൈസ് ദി ലോർഡ്. ஸ்தோத்திரம். എടുത്ത് തിന്നുകളയാം. அவனை எடுத்து சாப்பிடலாம். ഏകദേശം 7 ദിവസത്തോളം സിംഹത്തിന് ആഹാരം പോലും കൊടുക്കാതെ ഒരു ഗുഹയ്ക്കകത്തിട്ട് ദാനിയേലിനെ തീർക്കാൻ പ്ലാൻ ചെയ്തതാണ്. ஏறக்குறைய 7 நாட்கள் அளவும் சிங்கத்திற்கு ஆகாரம் கொடுக்காம குகைக்குள்ள போட்டு தானியேலை முடிக்க நினைத்தார்கள். എനിക്ക് തോന്നുന്നു, எனக்கு தோணுது, ദാനിയേലിനെ രക്ഷിക്കാൻ വേണ്ടിയിട്ട് தானியேலை ரட்சிக்கும்படிக்கு ആദ്യം ദൈവം ചെയ്തത്, முதல்ல கர்த்தர் செய்தது, സിംഹത്തിന്റെ വിശപ്പിനെ മാറ്റി. சிங்கத்தினுடைய பசியை அவர் மாற்றி, നിന്നെ തിന്ന് ശത്രുവിന്റെ വിശപ്പടങ്ങാത്ത രീതിയിൽ, உன்னை சாப்பிட்டு சத்ரு பசி அடங்காத விதத்தில் ദൈവം ശത്രുവിന്റെ മേൽ ഒരു അത്ഭുതം അടയാളം ചെയ്യാൻ പോവുകയാണ്. தேவன் சத்ருவின் மேல ஒரு அற்புதத்தை அடையாளத்தை அவர் செய்ய. കരങ്ങളെ തട്ടി ദൈവത്തിന് സ്തോത്രം ചെയ്തേ. கைகளை தட்டி ஆண்டவரை துதிப்போம். വിശപ്പോടെ നിനക്കെതിരെ അലറി വരുന്ന സിംഹത്തിന് വേറൊരു വഴിയായി അവന്റെ വിശപ്പടക്കാൻ പോവാ. பசியோடு அலறி கர்ச்சித்து வருகிற சிங்கத்திற்கு வேறொரு ரீதியில் கர்த்தர் அதனுடைய பசியை ஆற்ற போகிறார். നിന്നെ തൊടാൻ ദൈവം അനുവദിക്കത്തില്ല. ஆமே, நான் சொன்ன அர்த்தம், உன்னை தொடுவதற்கு கர்த்தர் அனுமதிப்பதே இல்லை. ആ രാത്രി அன்று இரவு ദൈവത്തിന്റെ ദൂതൻ സിംഹത്തിന്റെ ഗുഹയ്ക്കകത്ത് ഇറങ്ങി. கர்த்தருடைய தூதன் சிங்க கெபிக்குள்ளே இறங்கினான். ആമേൻ. ദൂതൻ ഇറങ്ങിയതിന്റെ കാരണം, ஆமேன், தூதன் இறங்கி வந்த காரணம், ദാനിയേൽ അവിടെ ഉണ്ടായതുകൊണ്ട്. தானியேல் அங்கே இருந்தபடி. എവിടെയാണോ ഒരു ദൈവത്തിന്റെ പൈതൽ ഇരിക്കുന്നത്, எங்கே ஒரு தேவ பிள்ளை இருக்கிறானோ, എവിടെയാണോ ഒരു അഭിഷിക്തൻ ഇരിക്കുന്നത്, எங்கே ஒரு அபிஷேகம் உள்ளவன் இருக்கிறானோ, അവിടെ ദൈവത്തിന്റെ ദൂതൻ ഇറങ്ങി വരും. அங்கே தேவனுடைய தூதன் இறங்கி வரும். കരങ്ങളെ തട്ടിക്കൊണ്ട് പറഞ്ഞാട്ടെ, கரங்களை தட்டி சொல்லுவோம், നീ ഇരിക്കുന്ന സ്ഥലമല്ല വിഷയം, நீ இருக்கிற இடம் ஒரு பொருட்டல்ல, ദൈവത്തിന് വിഷയം. தேவனுக்கு பொருட்டு. 5 സ്റ്റാർ ഹോട്ടൽ അല്ല, 5 ஸ்டார் ஹோட்டல் அல்ல, എല്ലാ സൗകര്യമുള്ള റൂം അല്ല, எல்லா வசதியும் உள்ள ரூம் அல்ல. ദൈവത്തിന്റെ ദൃഷ്ടി தேவனுடைய கண்கள் നിന്റെ മേലാണ് പതിയുന്നത്. உன்மேல் பதிக்கப்படுகிறது. എവിടെയാണോ നീ ഇരിക്കുന്നത്, எங்கே நீ இருக்கிறாயோ അവിടെ ദൈവം ഇറങ്ങി വരും. அங்கே கர்த்தர் இறங்கி வருகிறார். കരങ്ങളെ അടിച്ചു പറഞ്ഞാട്ടെ, கரங்களை தட்டி சொல்லுவோம், ഇന്ന് പകലെ ഇവിടെ ദൈവം ഇറങ്ങി വരും. இந்த பகல் தேவன் இங்கே இறங்கி வருவார். കാരണം നീ ഇവിടെ ഇരിക്കുന്നത് കൊണ്ട്. காரணம் நீ இங்க இருக்கிறதினால். വിശ്വസിക്കുന്ന എത്ര പേര്, விசுவாசிக்கிற எத்தனை பேர் இருக்கிறீங்க? ഹല്ലേലൂയ, ஹல்லேலூயா, പ്രൈസ് ദി ലോർഡ്. ஆமென். അപ്പൊ ഇവിടെ വ്യക്തമായിട്ട് എഴുതിയിരിക്കുന്നത്, அப்ப இங்க தெளிவாய் எழுதப்பட்டிருக்கு, പൗലോസിന്റെ മേലെ பவுலின் மேல் ദൈവം ശക്തിയെ പകരുകയല്ല ചെയ്തത്. தேவன் வல்லமையை அங்கே ஊற்றவில்லை, പൗലോസ് പ്രാപിക്കുകയാണ് ചെയ്തത്. மாறாக பவுல் வல்லமையை பெற்றுக்கொண்டார். പ്രൈസ് ദി ലോർഡ്. ஆமென்.
പകരുക പ്രാപിക്കുക രണ്ടും രണ്ടാണ്. ஆமென். பகிர்ந்து கொடுப்பது பெற்றுக்கொள்வது என்பது ரெண்டும் ரெண்டு விதத்தில் உள்ளது. പ്രൈസ് ദി ലോർഡ്. ഹല്ലേലൂയ, ഹല്ലേലൂയ, ഹല്ലേലൂയ. പകരുക എന്ന് പറയുന്നത്, ஊற்றப்படுதல் என்பது ദൈവം നിന്നെ അഭിഷേകം ചെയ്യുന്നത്. தேவன் உன்னை அபிஷேகம் பண்ணுவது. പ്രാപിക്കുക എന്ന് പറയുന്നത്, பெற்றுக்கொள்வது என்பது ദൈവ സന്നിധിയിൽ കാത്തിരുന്ന് தேவ சமூகத்தில் காத்திருந்து ദൈവത്തിൽ നിന്ന് പ്രാപിക്കുന്നത്. தேவனிடத்தில் இருந்து பெற்றுக்கொள்வது. അതാണ് പ്രാപിക്കുക എന്ന് പറയുന്നത്. அதுதான் பெற்றுக்கொள்ளுதல் என்கிற வார்த்தைக்கு அர்த்தம். ഹല്ലേലൂയ, ஹல்லேலூயா. അപ്പൊ പകരുക പ്രാപിക്കുക. அப்போ ஊற்றப்படுதல் பெற்றுக்கொள்ளுதல். പ്രൈസ് ദി ലോർഡ്. ஆமென். ഇന്ന് ഞാനും നിങ്ങളും വന്നിരിക്കുന്നത്, இன்றைக்கு நாம் இங்கே வந்திருப்பது, ഞാനും നിങ്ങളും ഇന്ന് പകലിവിടെ വന്നിരിക്കുന്നത്, நானும் நீங்களும் இந்த பகலில் இங்கே வந்திருப்பது ദൈവത്തിൽ നിന്ന് പ്രാപിക്കുവാൻ വേണ്ടിയിട്ടാണ്. தேவனிடத்தில் இருந்து பெற்றுக்கொள்ளும்படியாக. ഹല്ലേലൂയ, ஹல்லேலூயா. പഴയ നിയമത്തിൽ பழைய ஏற்பாட்டில் ദാവീദിനെ ദൈവം അഭിഷേകം ചെയ്തു. தாவீதை தேவன் அபிஷேகம் பண்ணினார். ഹല്ലേലൂയ, ஹல்லேலூயா, ഹല്ലേലൂയ. ஹல்லேலூயா. ശമൂവേലിനോട് ദൈവം പറയുകയാണ്, சாமுவேலோடு கர்த்தர் சொல்லுகிறார், എന്റെ മകനായ ദാവീദിനെ, என் குமாரனாகிய தாவீதை നിന്റെ കയ്യിലിരിക്കുന്ന കൊമ്പിൽ തൈലം നിറച്ച് உன் கையில் இருக்கிற அந்த தைல கொம்பில் தைலத்தை நிரப்பி അവന്റെ തലയിലൊഴിച്ച് അവനെ അഭിഷേകം ചെയ്യുക. அவன் தலையின் மேல் ஊற்றி அவனை அபிஷேகம் பண்ணு. ഹല്ലേലൂയ, ஹல்லேலூயா, ഹല്ലേലൂയ. ஹல்லேலூயா. ദാവീദിനെ ശമൂവേൽ അടുത്ത് പോയി തൈലം പകർന്നു കൊടുക്കുകയാ ചെയ്തത്. தாவீதினிடத்தில் சாமுவேல் போய் தாவீதின் தலையில் அந்த தைலத்தை அவர் ஊற்றினார். ഹല്ലേലൂയ, ஆமென். ഇന്ന് പ്രാപിക്കുക എന്ന് പറയുന്നത്, இன்றைக்கு பெற்றுக்கொள்வது என்பது ദൈവ സന്നിധിയിലുള്ള ആഗ്രഹമാണ്. தேவ சமூகத்தில் நமக்கு இருக்கிற ஒரு ஏக்கம். ഇന്ന് പകല് இந்த பகல் வேளை അഭിഷേകം നിങ്ങൾ കൊതിക്കുകയാണെങ്കിൽ, அபிஷேகத்திற்காக நீங்கள் ஏங்குவீர்களானால், ആഗ്രഹിക്കുകയാണെങ്കിൽ, நீங்கள் ஆசைப்படுவீர்களானால் അത് നിങ്ങൾ പ്രാപിച്ചെടുക്കും. அதை நீங்கள் பெற்றுக்கொள்வீர்கள். കരങ്ങളെ തട്ടി ദൈവത്തിന് സ്തോത്രം ചെയ്യുക. கைகளை தட்டி ஆண்டவரை துதி. നിങ്ങളുടെ ആഗ്രഹങ്ങളെ സാധിപ്പിച്ചു തരുന്ന ഒരു ദൈവമുണ്ട്. உங்க ആசைகளை நிறைவேற்றுகிற ஒரு தேவன் உண்டு. എന്ന് പകല് എത്ര പേര് ആഗ്രഹിക്കുന്നു, இந்த பகல் எத்தனை பேர் நீங்க விரும்புகிறீங்க? അവരുടെ മേലെ ദൈവ ശക്തി ഇറങ്ങുന്ന പകലാണ്. அவர்கள் மேல தெய்வீக வல்லமை இறங்குகிற பகல் இது. ഉൽപ്പത്തി പുസ്തകം ஆதியாகமத்தின் புஸ்தகம் 17-ാം അധ്യായം 17ஆம் அதிகாரம் അതിന്റെ 20-ാമത്തെ വചനം, அதனுடைய 20வது வசனம். இஸ்மவேலுக்காகவும் நீ செய்த விண்ணப்பத்தை கேட்டேன். நான் அவனை ஆசீர்வதித்து அவனை மிகவும் அதிகமாக பழுகவும் பெருகவும் பண்ணுவேன். அவன் 12 பிரபுக்களை பெறுவான். அவனை பெரிய ஜாதியாக்குவேன். പ്രൈസ് ദി ലോർഡ്. ஆமென். ഇവിടെ നമുക്ക് ഈ അധ്യായത്തിൽ കാണാൻ കഴിയുന്നത്, இந்த அதிகாரத்தில் நாம் பார்க்க முடிவது, അബ്രഹാമിന് ഹാഗറിൽ നിന്ന് ജനിച്ച ഇസ്മായേലിന് വേണ്ടിയിട്ട് അബ്രഹാമിന്റെ പ്രാർത്ഥനയെ കുറിച്ചാണ് നമുക്ക് കാണാൻ കഴിയുന്നത്. ஆபிரகாமுக்கு ஆகாரிடத்தில் இருந்து பிறந்த இஸ்மவேலுக்காக ஆபிரகாம் ஜெபிக்கிற காரியத்தை பார்க்கிறோம். ഇസ്മായേലിന് വേണ്ടിയിട്ട് അബ്രഹാം പ്രാർത്ഥിച്ചു. இஸ்மவேலுக்காக ஆபிரகாம் ஜெபித்தார். ഹല്ലേലൂയ. എന്താണ് പ്രാർത്ഥിച്ചത്? அவர் என்ன ஜெபித்தார்? കർത്താവേ, கர்த்தாவே, ഇസ്മായേൽ മാത്രം പോരാ, இஸ்மவேல் மட்டும் போதாது, അവനിൽ നിന്ന് அவனிலிருந்து 12 പ്രഭുക്കന്മാരെ നീ തരണം. 12 பிரபுக்கள் உருவாக வேண்டும். അടുത്തിരിക്കുന്നവരെ കൈ കൊടുത്തിട്ട് ചോദിച്ചേ, பக்கத்துல உள்ளவங்களுக்கு கை கொடுத்துட்டு கேளுங்க. ദൈവ സന്നിധിയിൽ പ്രാപിക്കുമ്പോൾ, தேவ சமூகத்தில் பெற்றுக்கொள்ளும் போது, ദൈവത്തോട് ചോദിക്കുമ്പോൾ, தேவ சமூகத்தில் கேட்கும் போது ചെറുത് ചോദിക്കരുത്, நீங்க அற்பமான காரியத்தை கேட்காதுங்க, വലുത് ചോദിക്കണം. நீங்க பெரிய காரியங்களை கேளுங்க. പ്രൈസ് ദി ലോർഡ്. ஆமென். അതുകൊണ്ടാണ് അബ്രഹാമിനെ വിശ്വാസികളുടെ പിതാവെന്ന് പറയുന്നത്. ஆகவேதான் ஆபிரகாமை விசுவாசிகளுடைய தகப்பன் என்று சொல்லப்படுகிறது. ദാസിയുടെ മകന് വേണ്ടി പ്രാർത്ഥിക്കുമ്പോൾ, அடிமையானவளுடைய மகனுக்காக ஜெபிக்கும் போது, ദാസിയുടെ മകൻ ദാസൻ, அப்படிதானே, அடிமையானவளுடைய மகன் அடிமை. ആക്ച്വലി
ആമേൻ ദാസിയുടെ മകനായ ഇസ്മായേൽ ഒരു അടിമയ്ക്ക് തുല്യമായിരുന്നു. ஆமென். சொல்ல போனால் இந்த அடிமையானவளுடைய மகன் ஒரு அடிமைக்கு சமமாய் இருக்கிறான். അതുകൊണ്ട് അബ്രഹാം ഏറ്റവും വേദനിച്ച് ഇസ്മായേലിന് വേണ്ടി പ്രാർത്ഥിക്കും. ஆகவே ஆபிரகாம் மிகவும் வேதனையோடு இஸ்மவேலுக்காக ஜெபிக்கிறார். വേദനയോടെ തലമുറയ്ക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്ന മാതാവ് പിതാവ് നിങ്ങളുണ്ടോ? வேதனையோடு சந்ததிகளுக்காக ஜெபிக்கிற தாயே தகப்பனே நீங்கள் இருக்கிறீர்களோ? ദൈവത്തിൽ നിന്ന് നീ വലുത് പ്രാപിക്കാൻ പോവുകയാണ്. நீங்கள் தேவனிடத்திலிருந்து பெரிதானவைகளை பெற்றுக்கொள்வீர்கள். കരങ്ങളെ ശക്തിയോടെ അടിച്ചു പറഞ്ഞാട്ടെ. கரங்களை பலத்தோடு தட்டி ഇസ്മായേലിന് വേണ്ടിയിട്ട് അപ്പന്റെ പ്രാർത്ഥന, இஸ்மவேலுக்காக தகப்பனுடைய ஜெபம். കർത്താവേ ஆண்டவரே അവന് തുണയായിട്ട് அவனுக்கு துணையாக 12 പ്രഭുക്കന്മാരെ 12 பிரபுக்களை കൊടുക്കണമേ. நீர் கொடுப்பீராக. Praise the Lord. ஆமென். കൂടെ 12 അടിമയെ കൊടുക്കാനല്ല പ്രാർത്ഥിച്ചത്. கூட 12 அடிமைகளையும் கொடும் என்று அல்ல ஜெபித்தது. പ്രഭു എന്ന് പറയുമ്പോൾ, பிரபு என்று சொல்லும்போது, പ്രഭുക്കന്മാരെന്ന് പറയുമ്പോൾ பிரபுக்கள் என்று சொல்லும்போது അത് റിച്ച്നെസ്സിനെ കാണിക്കുന്നു. அது பெரிய ஒரு ஐஸ்வரியத்தை குறிக்கிறது. ഹല്ലേലൂയ. ஹல்லேலூயா. മനസ്സിലാകുന്ന എത്ര പേരുണ്ട്? புரிந்து கொள்ளுகிற எத்தனை பேர் இருக்கிறீங்க? തലമുറയ്ക്ക് വേണ്ടി വലുത് പ്രാർത്ഥിച്ചേ. உங்க பிள்ளைகளுக்காக நீங்க பெரிய காரியங்களை எதிர்பார்த்து കരങ്ങളെ അടിച്ചു പറഞ്ഞാട്ടെ. கைகளை தட்டி சொல்லுங்க, എന്റെ കുഞ്ഞുങ്ങളുടെ സുഹൃത്തുക്കൾ, ஆண்டவரே என் பிள்ளைகளுடைய நண்பர்கள் ഏറ്റവും വലിയ പ്രവാചകന്മാരാകട്ടെ. ஆமென். ஸ்தோத்திரம். அவர்கள் பெரிய தீர்க்கதரிசிகளாகட்டும், അപ്പോസ്തലന്മാരായിരിക്കട്ടെ, அப்போஸ்தலர்களாகட்டும், വലിയ ദൈവദാസന്മാരായിരിക്കട്ടെ, பெரிய ஊழியக்காரர்களாயிருக்கட்டும், വലിയ ഡോക്ടർമാരായിരിക്കട്ടെ, பெரிய டாக்டர்மாராயிருக்கட்டும், വലിയ സയന്റിസ്റ്റുകളാകട്ടെ, பெரிய സയന്റിസ്റ്റുകളായിരിക്കട്டும், പൈലറ്റുമാരാകട്ടെ, പൈലറ്റുകളാകട്டும், എന്റെ കുഞ്ഞുങ്ങളുടെ സുഹൃത്തുക്കൾ പ്രഭുക്കന്മാരായി മാറട്ടെ. என்னுடைய பிள்ளைகளுடைய நண்பர்கள் பிரபுக்களாகட்டும். കരങ്ങളെ അടിച്ചു പറഞ്ഞാട്ടെ. கைகளை தட்டி ഓ ഹല്ലേലൂയ. നിന്നെ സമ്പന്നനാക്കുന്ന അഭിഷേകം, உன்னை பெரிய ஐஸ்வர்யவானாக்குற அபிஷேகம். പറ തലമുറയെ കുറിച്ച് പ്രാർത്ഥിക്കുക. ஜெபிங்க, உங்க பிள்ளைகளுக்காக ஜெபிங்க. கர்த்தாவே എന്റെ തലമുറ ஆமென், என் பிள்ளை ഞങ്ങളെപ്പോലെ വളരുത്, எங்களைப் போல வளர்வது. ഞങ്ങൾക്ക് ഒരുപാട് സാക്ഷ്യം പറയാനുണ്ട്. எங்களுக்கு அதிக சாட்சி சொல்ல இருக்கிறது. നല്ല വസ്ത്രം എനിക്ക് ഉടുക്കാനില്ലായിരുന്നു, நல்ல Dress எனக்கு உடுக்க இல்லாமல் എനിക്ക് இருந்தது, നല്ല ഭക്ഷണം ഇല്ലായിരുന്നു, எனக்கு நல்ல சாப்பாடு இல்லாமல் നല്ലൊരു இருந்தது, വീട് എനിക്കില്ലായിരുന്നു. நல்ல வீடு எனக்கு இல்லாமல் എന്റെ இருந்தது. കുഞ്ഞുങ്ങൾക്ക് അങ്ങനെ ഒരു അവസ്ഥ വരുത്തരുത് എന്ന് നീ പ്രാർത്ഥിക്കാൻ തയ്യാറായാൽ, നീ പ്രാർത്ഥിക്കുന്നത് പോലെ നിന്റെ തലമുറ വലിയ കാര്യങ്ങൾ കാണുമെന്ന് വിശ്വസിക്കുന്നവർ കരങ്ങളെ അടിച്ച് என் பிள்ளைகளுக்கு அப்படிப்பட்ட நிலைமை வரக்கூடாது என்று ஆமென் ஸ்தோத்திரம் சொல்லி ஜெபிக்கிறவர்கள் நீங்கள் விசுவாசியுங்கள். என் பிள்ளைகளுக்காய் பெரிய காரியங்களை கர்த்தர் செய்வார் என்று விசுவாசிக்கிறவர்கள் கரங்களை தட்டி கர்த்தரை மகிமைப்படுத்துவோம். നീ കാണുന്ന കഷ്ടത നിന്റെ തലമുറ കാണത്തില്ല. நீ பார்க்கிற கஷ்டம் உன் பிள்ளைகள் பார்ப்பதில்லை. നീ ചുമക്കുന്ന ശാപം നിന്റെ തലമുറയുടെ മേൽ நீ വരത്തില്ല. சுமக்கிற சாபம் உன் பிள்ளைகள் மேல் வருவதில்லை. നീ അനുഭവിക്കുന്ന രോഗം നിന്റെ തലമുറയുടെ മേൽ நீ വരത്തില്ല. அனுபவிக்கிற வியாதி உன் பிள்ளைகள் மேல் வருவதில்லை. നീ അനുഭവിക്കുന്ന ഞെരുക്കം നിന്റെ തലമുറ കാണത്തില്ല. நீ அனுபவிக்கிற நெருக்கம் உன் பிள்ளைகள் காண்பதில்லை. അബ്രഹാം പ്രാർത്ഥിച്ചു, ஆபிரகாம் ஜெபித்தார், എന്റെ തലമുറയുടെ കുടുംബത്തിൽ നിന്ന് என்னுடைய சந்ததியின் குடும்பத்தில் இருந்து പ്രഭുക്കന്മാർ എഴുന്നേൽക്കട്ടെ. பிரபுக்கள் எழும்புவார்களாக. ഒരു ഡിക്ലറേഷൻ അനോയിന്റ്, ஓ ஸ்தோத்திரம். ഒരു കൽപ്പിക്കുന്ന ஒரு അഭിഷേകം, கட்டளையிடுகிற ഒരു அபிஷேகம், ഡിക്ലറേഷൻ അനോയിന്റ്. ஒரு கட்டளையிடுகிற அபிஷேகம். கரங்களை தட்டி கரங்களை தட்டி ஒரு கட்டளையிடுகிற அபிஷேகம், ஒரு கட்டளையிடுகிற നീ அபிஷேகம். എന്താണോ പറയുന്നത് நீ என்ன சொல்லுகிறாயோ അതാണ് നിന്റെ വീട്ടിൽ നടക്കാൻ அது പോകുന്നത്. உன் வீட்டில் நடக்க போகிறது. നീ പറയുന്നത് നീ പ്രാപിക്കും. நீ சொல்லுகிறது நீ பெற்றுக்கொள்வாய். അടുത്തിരിക്കുന്നവരെ കൈ കൊടുത്തിട്ട് പറഞ്ഞേ, பக்கத்துல உள்ளவங்களுக்கு கை கொடுத்து சொல்லுங்க, പറയുക, சொல்லுங்க, പ്രാപിക്കുക. பெற்றுக்கொள்ளுங்க. പറയുക, சொல்லுங்க, പ്രാപിക്കുക. பெற்றுக்கொள்ளுங்க. മരണം പറഞ്ഞാൽ மரணத்தை நீ சொன்னால் മരണം വരും. மரணம் நடக்கும். ദാരിദ്ര്യം പറഞ്ഞാൽ தரித்திரத்தை நீ சொன்னால் ദാരിദ്ര്യം വരും. தரித்திரம் உண்டாகும். കഷ്ടത പറഞ്ഞാൽ கஷ்டத்தை பேசினால் കഷ്ടത വരും. கஷ்டம் வரும். വഴിയെ പോകുന്ന പിശാചിനെ പറ്റി കൂടുതൽ പറഞ്ഞാൽ வழியில போற பிசாச கூப்பிட்டா
പിശാചിനെ പറ്റി നീ കൂടുതൽ പറഞ്ഞാൽ, பிசாசை பற்றியே நீ பேசிட்டு இருந்தா നിന്റെ വീട്ടിൽ അവൻ വിസിറ്റ് ചെയ്തോണ്ടിരിക്കും. உன் வீட்டை அடிக்கடி வந்து சந்திப்பான். നീ പറയേണ്ടത്, நீ சொல்ல வேண்டியது യേശു. இயேசு. ഇന്ന് പല പെന്തക്കോസുകാരും இன்றைக்கு பல பெந்தகோஸ்தைக்காரர்களும் 100 പ്രാവശ്യം സാത്താനെ കുറിച്ച് പറയും, 100 முறை சாத்தானை பற்றியே பேசுவாங்க, 10 പ്രാവശ്യം യേശുവിനെ പറ്റി പറയും. 10 முறைதான் இயேசுவை சொல்லுவாங்க. ഇത് സത്യമാണെങ്കിൽ ഉറച്ചൊരു 3 ഹല്ലേലൂയ പറഞ്ഞു. இது உண்மைதான் சொல்லுகிறவங்க சத்தமா ஒரு அல்லேலூயா சொல்லுங்க. 100 പ്രാവശ്യം ദാരിദ്ര്യത്തെ കുറിച്ച് പറയും, 100 முறை தரித்திரத்தை பற்றியே பேசுவாங்க, 100 പ്രാവശ്യം രോഗത്തെ കുറിച്ച് പറയും, 100 முறை வியாதியை குறிச்சே பேசுவாங்க, 100 പ്രാവശ്യം സാത്താനെ കുറിച്ച് പറയും. 100 முறை சாத்தானை பற்றியே பேசுவாங்க. പിന്നെ ആരാ നിന്റെ വീട്ടിൽ വിസിറ്റ് ചെയ്യുന്നത്? அப்படின்னா பின்ன யாரு உன் வீட்டை சந்திப்பாங்க? യേശുവാണെന്ന് ഏറ്റവും കൂടുതൽ പറയുന്നതെങ്കിൽ, நீ இயேசுவை தான் அதிகமாய் பேசுகிறாய் என்றால், യേശു നിന്റെ വീട്ടിൽ വരും, അവൻ വസിക്കും, അവന്റെ പ്രവൃത്തി അവിടെ വെളിപ്പെടുമെന്ന് വിശ്വസിക്കുന്നവർ ചില നിമിഷങ്ങൾ അന്യഭാഷകൾ പറഞ്ഞ് ദൈവത്തിന് സ്തോത്രം പറഞ്ഞാൽ, இயேசு அவர் வருவார், ஆமென், அவர் உன்னுடைய வீட்டை சந்திப்பார் என்று சொல்லி விசுவாசிக்கிறவர்கள் சில நிமிஷங்கள் கரங்களை தட்டி அந்நிய பாஷைகளில் ஆண்டவரை துதிக்கலாம். ஹாராமா ஷாந்தரா ரகாசியா ரிபலகரக ஷபல் கடகரக ஷாந்தரா சுடரதா ரகசியா. ஓ, நீ இயேசு இயேசு என்று சொல்லும்போது, യേശുവേ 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 എന്ന് പറയുമ്പോൾ, இயேசுவே இயேசுவே என்று சொல்லும்போது, യേശു നിന്റെ വീട്ടിൽ വിസിറ്റ് ചെയ്യാൻ പോകുന്നു. இயேசு உன் வீட்டை சந்திக்க போகிறார். യേശു നിന്റെ വീട്ടിൽ വിസിറ്റ് ചെയ്യാൻ இயேசு പോകുന്നു. உன் வீட்டை சந்திக்க നീ போகிறார். ദൂതനെ വിളിക്കുമ്പോൾ, நீ தூதனை கூப்பிடும்போது ദൂതൻ നിന്റെ വീട്ടിൽ വിസിറ്റ് ചെയ്യാൻ പോകുന്നു. தூதன் உன் வீட்டை சந்திப்பார். സാത്താനല്ല നിന്റെ വീട്ടിൽ വരേണ്ടത്, சாத்தான் அல்ல உன் வீட்டில் வர രോഗമല്ല வேண்டியது, നിന്റെ വീട്ടിൽ വരേണ്ടത്, வியாதி அல்ல உன் வீட்டில் வர வேண்டியது, പൈശാചിക പ്രവൃത്തിയല്ല നിന്റെ വീട്ടിൽ വരേണ്ടത്, பிசாசின் கிரியைகள் அல்ல உன் வீட்டில் வெளிப்பட வேண்டியது, ദൈവത്തിന്റെ പ്രവൃത്തി അത്രേ നിന്റെ വീട്ടിൽ വരേണ്ടത്. தேவனுடைய கிரியைகள் உன் வீட்டில் வெளிப்பட வேண்டும். അത് നടക്കുമെന്ന് വിശ്വസിക്കുന്നവർ, அது நடக்கும் என்று விசுவாசிக்கிறவர்கள் കരങ്ങളെ ശക്തിയോടെ അടിച്ച്, கரங்களை பலத்தோடு தட்டி, ஹalleluya, receive the power. பெற்றுக்கொள் வல்லமை. നല്ലോണം സ്തോത്രം ചെയ്യ്. ചില നിമിഷങ്ങൾ உடரபலக ദൈവം സംസാരിക്കുന്നു. கொஞ்ச நேர கரங்களை தட்டி அப்படியே ஆராதிங்க. ஆவியானவர் பேசுகிறார், ஆவியானவர் இடைபடுகிறார். പരിശുദ്ധാത്മാവിനെ നീ വിളിക്കുകയാണെങ്കിൽ, ஆவியானவரை நீங்கள் அழைத்தால், പരിശുദ്ധാത്മാവിനെ നീ വിളിക്കുകയാണെങ്കിൽ, ஆவியானவரை நீங்கள் அழைத்தால், പരിശുദ്ധാത്മാവ് നിന്നെ വിസിറ്റ് ചെയ്യും. ஆவியானவர் உங்களை ആരാ சந்திப்பார். നിന്നെ വിസിറ്റ് ചെയ്യേണ്ടത്? யார் உங்களை சந்திக்கணும்? വിളിക്ക് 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 கூப்பிடு വിളിക്ക്. கூப்பிடு கூப்பிடு. പ്രാപിക്ക് பெற்றுக்கொள் பெற்றுக்கொள் பெற்றுக்கொள். ദൈവത്തിൽ നിന്ന് പ്രാപിക്ക്. தேவனிடத்தில் இருந்து பெற்றுக்கொள். പൗലോസ് പറഞ്ഞ കാര്യം, பவுல் சொன்ன விஷயம், ഞാൻ കർത്താവിങ്കിൽ നിന്ന് പ്രാപിക്കുകയും நான் தேவனிடத்தில் இருந்து பெற்றுக்கொண்டது നിങ്ങൾക്ക് என்னவெனில், ഏൽപ്പിക്കുകയും ചെയ്യുന്നത് എന്തെന്നാൽ, உங்களிடத்தில் நான் ஒப்புவித்தது என்னது കരങ്ങളെ തട്ടി என்றால், പറഞ്ഞാട്ടെ, கரங்களை தட்டி சொல்லுங்க. കർത്താവായ യേശു ക്രിസ്തുവിനെ കാണിച്ച രാത്രി, கர்த்தராகிய இயேசு கிறிஸ்து காட்டி கொடுக்கப்பட்ட அன்று ராத்திரியிலே അവൻ അപ്പം എടുത്ത് നുറുക്കി, அவர் அப்பத்தை எடுத்து அதை பிட்டு, അവൻ പാനപാത്രം എടുത്ത് വാഴ്ത്തി, அவர் அந்த பான பாத்திரத்தை எடுத்து ஸ்தோத்திரம் பண்ணி, ഞാൻ അതിൽ നിന്നൊരു റെവലേഷൻ நான் പറയുകയാണ്. அதிலிருந்து ஒரு வெளிப்பாடு சொல்லுகிறேன். അപ്പം വചനത്തെ കാണിക്കുന്നു, அப்பம் வசனத்தை குறிக்கிறது, വീഞ്ഞ് പരിശുദ്ധാത്മാവിനെ കാണിക്കുന്നു. திராட்சரச பரிசுத்தாவியானவரை ഇന്ന് குறிக்கிறது. പകല് ഈ 2 വെളിപ്പാട് നിങ്ങൾ കേട്ടോണം. இந்த பகலில் இந்த 2 வெளிப்பாடுகளை கேட்கணும். വചനം പൗലോസ് കർത്താവിങ്കിൽ നിന്ന് പ്രാപിച്ചു, வசனத்தை பவுல் கர்த்தரிடத்தில் இருந்து பெற்றுக்கொண்டார். പരിശുദ്ധാത്മാവിനെ കർത്താവിങ്കിൽ നിന്ന് പ്രാപിച്ചു. பரிசுத்த ஆவியானவரை கர்த்தரிடத்தில் இருந்து பெற்றுக்கொண்டார். ഏതെങ്കിലും ലീഡേഴ്സ് വചനം കേൾക്കുന്നു എങ്കിൽ, ஏதாகிலும் தலைவர்கள் வசனம் கேட்கிறீர்கள் என்றால், ഇന്ന് പകല് പറഞ്ഞാട്ടെ, இந்த பகல் சொல்லுங்க, ഞാൻ കർത്താവിങ്കിൽ നിന്ന് വചനം പ്രാപിക്കും, நான் கர்த்தரிடத்தில் இருந்து வசனத்தை ഞാൻ பெற்றுக்கொள்வேன், കർത്താവിങ്കിൽ നിന്ന് റെവലേഷൻ പ്രാപിക്കും, நான் கர்த்தரிடத்தில் இருந்து வெளிப்பாடுகளை பெற்றுக்கொள்வேன், കർത്താവിങ്കിൽ നിന്ന് പരിശുദ്ധാത്മാവിനെ நான் പ്രാപിക്കും. கர்த்தரிடத்தில் இருந்து பரிசுத்தாவியை കരങ്ങളെ பெற்றுக்கொள்வேன். അടിച്ച് അന്യഭാഷ പറഞ്ഞു പറ. கரங்களை தட்டி அந்நிய பாஷையில், ഞാൻ കർത്താവിങ്കിൽ നിന്ന് പ്രാപിക്കും. நான் கர்த்தரிடத்தில் இருந்து ഞാൻ பெற்றுக்கொள்வேன். മനുഷ്യരിൽ നിന്നല്ല, நான் மனுஷரிடத்தில் இருந்து இல்ல, കർത്താവിങ്കിൽ നിന്ന് പ്രാപിക്കുകയും நான் கர்த்தரிடத்தில் இருந்து பெற்றுக்கொள்வதும் നിങ്ങൾക്ക് ഏൽപ്പിക്കുകയും ചെയ്യുന്നത്. உங்களுக்கு ஒப்புவிக்கிறதும் Come on, என்னவென்றால், come on, come on, come on. கரங்களை தட்டி
മൗനമായിരിക്കാതെ വാ തുറക്ക്. சுடரபலக ஷபலா ரகதே வாய் திறந்து துதி துதி துதி. சில புதிய வெளிப்பாடுகள் கர்த்தரிடத்திலிருந்து ஆமென் ஆவியானவர் தருகிறார். பெற்றுக்கொள் பெற்றுக்கொள். ஆவியிலே அந்நிய பாஷையில் ஓ ரகதானா சாரா ரேகே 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 ஆவியானவர் அசைவாடுகிறார். அடிக்கிறது போல ஒரு காற்று வீசுகிறது போல இப்போது தெய்வ சக்தி அடிക്കുന്നു. தெய்வீக வல்லமை வீசுகிறது. பெற்றுக்கொள் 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 பெற்றுக்கொள். തുടർന്ന് சுடரா ரகலே ரிகா ரக ஷதரா ரகதே. കർത്താവിൽ നിന്ന് പ്രാപിക്കുന്ന തലമുറ, கர்த்தரிடத்திலிருந்து பெற்றுக்கொள்ளுகிற சந்ததி. ഞാൻ ബൈബിൾ സ്കൂളിൽ പോയി പ്രാപിച്ചെന്നല്ല, நான் பைபிள் ஸ்கூல்ல பெற்றுக்கொண்டேன் என்று சொல்லல. കർത്താവിൽ നിന്ന് പ്രാപിച്ചു. கர்த்தரிடத்திலிருந்து பெற்றுக்கொண்டேன். കർത്താവിൽ നിന്ന് നീ പ്രവചനം പ്രാപിക്കാൻ പോവുകയാണ്. கர்த்தரிடத்திலிருந்து நீ தீர்க்க தரிசனம் பெற்றுக்கொள்ளுவாய். നീ കർത്താവിൽ നിന്ന് ഒരു അപ്പോസ്തലനായി മാറാൻ പോവുകയാണ്. கர்த்தரிடத்திலிருந்து ஒரு அப்போஸ்தலனாய் நீ மாற போகிறாய். കർത്താവിൽ നിന്ന് നീ ഒരു ഇവാഞ്ചലിസ്റ്റായി മാറാൻ പോവുകയാണ്. கர்த்தரிடத்திலிருந்து நீ ஒரு சுவிசேஷகனாய் மாறுவாய். സകല കൃപാവരങ്ങളും எல்லா கிருபை வரங்களும் കർത്താവിൽ നിന്ന് പ്രാപിക്കുക. கர்த்தரிடத்திலிருந்து பெற்றுக்கொள். മൗനമായിരിക്കാതെ மௌனமாயிராமல் இது உங்க நேரம். இது உங்க காலகட்டம். இது உங்க காலம். எல்லாம் പ്രാപിക്കുക. ஓ எல்லாம் பெற்றுக்கொள்ளுங்கள். எல்லா கிருபாவரங்களை പ്രാപിക്കുക. எல்லா கிருபை வரங்களை பெற்றுக்கொள்ளுங்கள். അനുഗ്രഹங்களை പ്രാപിക്കുക. எல்லா ஆசீர்வாதங்களை பெற்றுக்கொள்ளுங்கள். I receive all blessing. நான் எல்லா ஆசீர்வாதங்களை பெற்றுக்கொள்கிறேன். In the name of Jesus. இயேசுவின் நாமத்தில். യേശുവിൽ നിന്ന് പ്രാപിക്കുക. இயேசுவின் இடத்திலிருந்து பெற்றுக்கொள். തലമുറയെ നോക്കിയിട്ട് പറ. சந்ததிகளை பார்த்து சொல்லு. തലമുറയെ നോക്കിയിട്ട് പറ. தன் சந்ததிகளை பார்த்து சொல்லு. എന്റെ തലമുറ, என் சந்ததிகள் എന്റെ കർത്താവിൽ നിന്ന് പ്രാപിച്ചതാണ്. கர்த்தரிடத்திலிருந்து அவர்களை பெற்றுக்கொண்டேன். എന്റെ ശുശ്രൂഷ, என் ஊழியம் ഞാൻ കർത്താവിൽ നിന്ന് പ്രാപിച്ചതാണ്. கர்த்தரிடத்திலிருந்து பெற்றுக்கொண்டேன். എന്റെ സഭ, என் சபை കർത്താവിൽ നിന്ന് പ്രാപിച്ചതാണ്. கர்த்தரிடத்திலிருந்து பெற்றுக்கொண்டேன். ശത്രുവിനെ തൊടാൻ പറ്റത്തില്ല. കേട്ടോ தொட முடியாது, தொட முடியாது. ஆமென். വാ തുറക്ക്. உடரபலக ஷபலாரகலே. மௌனமாயிராமல் നീ വായ് തുറന്നാ, நீ திறந்தால், நீ வாய் திறந்தால் ശത്രു മിണ്ടാതിരിക്കും. சத்ரு பேசாதிருப்பான். ശത്രുവിനെ മിണ്ടാതാക്കുന്നു. சத்ருவை ശത്രുവിനെ വാടയ്ക്കുന്നു. சத்ருவின் வாயை அடைக்கிறார். അവനെ ലോക്ക് ചെയ്യുന്നു. அவனை பூட்டுகிறார். അവനെ അറസ്റ്റ് ചെയ്യുന്നു. அவனை அரெஸ்ட் பண்ணுகிறார். അവന്റെ വായിൽ സിപ്പിടുന്ന, அவனுடைய வாய்க்கு சிப்பு போடுகிறார். ഒരു അഭിഷേകം, ஒரு அபிஷேகம் നിനക്ക് വിരോധമായി, உனக்கு விரோதமாய், നിന്റെ കുടുംബത്തിന് വിരോധമായി, குடும்பத்திற்கு விரோதமாய், നിന്റെ തലമുറയ്ക്ക് വിരോധമായി, பிள்ளைகளுக்கு നിന്റെ விரோதமாய், ശുശ്രൂഷയ്ക്ക് വിരോധമായി, ஊழியத்திற்கு നിന്റെ விரோதமாய், സഭയ്ക്ക് വിരോധമായി, சபைக்கு விரோதமாய் வாய் திறக்கிற ശത്രുവിനെ சத்ருவை മിണ്ടാതാക്കുന്ന அமைதிப்படுத்துகிற അഭിഷേകം, அபிஷேகம், കെട്ടുന്നു, அபிஷேகம், அபிஷேகம், കെട്ടുന്നു, கெட்டுகிறேன், കെട്ടുന്നു, கெட்டுகிறேன், കെട്ടുന്നു. கெட்டுகிறேன். ബന്ധനം നിനക്കല്ല, கெட்டு உனக்கல்ல, ബന്ധനം നിനക്കല്ല, கெட்டு உனக்கல்ல, ബന്ധനം നിനക്കല്ല, கெட்டு உனக்கல்ல. പിശാചിനെ, பிசாசுக்கு, പിശാചിനെ, അവനെയും അവന്റെ அவன் சந்ததியையும் അവന്റെ കോട്ടയെയും அவனுடைய கோட்டையையும் ഇടിക്കുന്ന இடிக்கிற ദൈവശക്തി, தெய்வீக வல்லமை இப்போது அகிரி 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 பெற்றுக்கொள். அகிரி சுடரபலக சகலகரகரகதி உடரபலகதியா ரிகல் கடகரகசி. ഓടാൻ തോന്നുന്നു. அவன் ஓட போகிறான். ஓ துள்ளி குதிக்க தோணுகிறது. சுடரகரகரக லிபரபலகசி ரிகலகரகசி. അടിക്കുന്നത് പോലെ, காற்று வீசுவது போல, മഴ പെയ്യുന്നത് പോലെ, மழை பெய்வது போல, മേഘം ഇറങ്ങുന്നത് പോലെ, மேகம் இறங்குவது போல ദൈവശക്തി, தெய்வீக வல்லமை பெற்றுக்கொள். பெற்றுக்கொள். தொடுகிறது, தொடுகிறது. ஆவியானவர் தொடுகிறார். தொடங்கிவிட்டது, தொடங்கிவிட்டது, தொடங்கிவிட்டது. பெற்றுக்கொள், பெற்றுக்கொள், பெற்றுக்கொள். ആർപ്പരിപ്പം, ആർപ്പരിപ്പോം, അലങ്കം ഇടിയും വരെ ആർപ്പരിപ്പോം. ആർപ്പരിപ്പം, ആർപ്പരിപ്പോം, അലങ്കം ഇടിയും വരെ ആർപ്പരിപ്പോം. കരങ്ങളെ തട്ടി, കരങ്ങളെ തട്ടി. എല്ലാവരും കരങ്ങളെ അടിച്ച്. ആമേൻ. എല്ലാവരും കരങ്ങളെ തട്ടി, കരങ്ങളെ തട്ടി. എല്ലാവരും கொஞ்ச நேர கரங்களை தட்டி எல்லாரும் പാടുക. നിന്റെ ആർപ്പിന്റെ ശബ്ദം കേൾക്കട്ടെ. உங்க ஆர்ப்பரிப்பின் சத்தம் வெளியே வரட்டும். നീ ആർക്കുമ്പോൾ, നീ ആർപ്പരിക്കുമ്പോൾ നിനക്ക് വിരോധമായി നിൽക്കുന്ന എരികോ മതിലുകൾ
എന്ന് പകല് മറിഞ്ഞു വീഴും, അത് ഇടിഞ്ഞു പോകും. உனக்கு விரோதமாய் நிற்கிற எரிகோ கோட்டைகள் இந்த பகல் இடிந்து விழும். ശക്തിയോടെ കൈയടിച്ച് பலத்தோடு கைகளை தட்டி ரெடி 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 ஆயத்தமா ஆர்ப்பரிப்போம் ஆர்ப்பரிப்போம், அலங்கம் இடியும் வரை ஆர்ப்பரிப்போம். ஆர்ப்பரிப்போம் ஆர்ப்பரிப்போம், அலங்கம் இடியும் வரை ஆர்ப்பரிப்போம். எக்காலம் ஊதி எரிகோவை பிடிப்போம், ஆரவார தொனியோடு கனானுக்குள் நுழைவோம். எக்கால தொனியோடு எரிகோவை பிடிப்போம், ஆரவார தொனியோடு ஆர்ப்பரிப்போம் ஆர்ப்பரிப்போம், அலங்கம் இடியும் வரை ஆர்ப்பரிப்போம். சக்தியோடு ஆர்ப்பரிப்போம் ஆர்ப்பரிப்போம், அலங்கம் இடியும் வரை ஆர்ப்பரிப்போம். துதிக்கு நமக்கோ தோல்வி இல்ல, வெற்றி நிச்சயமே. துதிக்கும் நமக்கு தோல்வி இல்ல, வெற்றி நிச்சயமே. பலங்கொண்டு திடமனதாய் இருப்போமே, பாரதத்தை சுற்றி சுற்றி சுதந்தரிப்போமே. பலங்கொண்டு திடமனதாய் இருப்போமே, பாரதத்தை சுற்றி சுற்றி சுதந்தரிப்போமே. இது எழுப்புதலின் நேரமல்லோ, இது யோசுவாவின் காலமல்லோ. எழுப்புதலின் நேரமல்லோ, இது யோசுவாவின் காலமல்லோ. எக்காலம் ஊதி எரிகோவை பிடிப்போம், ஆரவார தொனியோடு கானானுக்குள் நுழைவோம். எக்கால தொனியோடு எரிகோவை பிடிப்போம், ஆரவார தொனியோடு கானானுக்குள் நுழைவோம். எழுப்புதலின் நேரமல்லோ, இது யோசுவாவின் காலமல்லோ. எழுப்புதலின் நேரமல்லோ, இது யோசுவாவின் காலமல்லோ. கர்த்தர் நாமம் சொல்ல சொல்ல தடைகள் விலகிடுமே. கர்த்தர் நாமம் சொல்ல சொல்ல தடைகள் விலகிடுமே. கானானின் விலகி போகுமே, விலகி போகுமே. எழுப்புதலின் நேரமல்லோ, இது யோசுவாவின் காலமல்லோ. பாடிய சகோதரர்களே, எழுப்புதலின் நேரமல்லோ. ഇങ്ങനെ പോരെ ഇങ്ങനെ പോരെ. ഇതല്ല സ്വർഗ്ഗത്തിലെ ആരാധന. കാലമല്ലോ, സ്വർഗ്ഗത്തിലെ ആരാധന ഇതല്ല. എരികോവை പിടിപ്പോം, സ്വർഗ്ഗത്തിലെ ആരാധന ഇതല്ല. കാനാനുക്കുൾ നുழைவோம். സ്വർഗ്ഗത്തിലെ ആരാധന ഉച്ചത്തിലാണ്. എരികോവை പരലോകത്തിലെ ആരാധന ശബ്ദമായി, അത് ഇടി മുഴക്കം പോലെയാണ്. അത് ഇടി മുഴക്കത്തെ പോലെ, പെരുവെള്ളത്തിന്റെ ഇരച്ചിൽ പോലെയാണ്. അത് പെരുവെള്ള ഇരച്ചൽ പോലെ. യെസ് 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 യെസ്. ഹല്ലേലൂയ ഹല്ലേലൂയ ഹല്ലേലൂയ. യെസ് ആമേൻ. റമമ ഉദാരാധന ഹല്ലേലൂയ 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 പൂറബല ശന്ധന രഗധുര മനബ ശന്ധരേ. ഹല്ലേലൂയ. സ്തോത്രം സ്തോത്രം സ്തോത്രം. ഹല്ലേലൂയ ഹല്ലേലൂയ. സന്തോഷത്തോടെ ദൈവത്തെ സ്തുതിച്ച് സന്തോഷമായ ആണ്ടവരെ തുതിപ്പോ. ഹല്ലേലൂയ ഹല്ലേലൂയ. സ്തോത്രം. പ്രാപിക്കുക, കർത്താവിങ്കിൽ നിന്ന് പ്രാപിക്കുക. കർത്തരിടത്തിൽ ഇരുന്ന് പെറ്റുകൊള്ളണം. അബ്രഹാം ദൈവത്തോട് പ്രാർത്ഥിച്ചു. ആബ്രഹാം ദേവനോട് ജപിത്താർ, കർത്താവേ, ആണ്ടവരേ, എന്റെ തലമുറയിൽ എൻ പിള്ളയെ പ്രഭുക്കന്മാരെ എഴുന്നേൽപ്പിക്കണമേ. പിള്ളയിൽ ഇരുന്ന് പ്രഭുക്കളെ എഴുമ്പ பண்ணுவீராக. ആമേൻ. അബ്രഹാം 17-ാമത്തെ അധ്യായത്തിൽ പ്രാർത്ഥിക്കുന്നു. 17-ാം അധികാരത്തിൽ ആബ്രഹാം ജപിக்கிறார். 25-ാമത്തെ അധ്യായത്തിൽ 25-ാം അധികാരത്തിൽ അബ്രഹാമിന്റെ പ്രാർത്ഥനയുടെ മറുപടി വരുന്നു. ആബ്രഹാമിനുடைய ஜபத்திற்கு பதில் வருகிறது. 25-ാം അധ്യായം 25-ാം அதிகாரம் ஆதியாகமம் 25 അതിന്റെ 10-11 വായിച്ചു. அதனுடைய 10 முதல் வாசிங்க. அந்த நிலத்தை ஏத்தின் புத்திரர் கையிலே ஆபிரகாம் வாங்கியிருந்தான். அங்கே ஆபிரகாமும் அவன் மனைவியாகிய சாராலும் அடக்கம் பண்ணப்பட்டார்கள். அப்போ പ്രാർത്ഥിച്ചിട്ട് അബ്രഹാം മരിച്ചു. அப்ப ஜெபித்து விட்டு ஆபிரகாம் மரித்தார். തലമുറയ്ക്ക് വേണ്ടി നല്ലവണ്ണം പ്രാർത്ഥിച്ചിട്ട് தன்னுடைய சந்ததிக்காக நன்றாய் ஜெபித்து അബ്രഹാം മരിച്ചുപോയി. ஆபிரகாம் மரித்தார். 11-ാമത്തെ വചനം 11-ാം വചനം. അബ്രഹാം മരിച്ച ശേഷം
ആബ്രഹാം മരിത്ത പിൻപു ദൈവം അവന്റെ മകനായ ഇസഹാക്കിനെ അനുഗ്രഹിച്ചു. தேவன் அவனுடைய குமாரனாகிய ஈசாக்கை ஆசீர்வதித்தார். Don't depend your dad and mom. നിന്റെ അപ്പനെയോ അമ്മയെയോ നീ ഡിപ്പെൻഡ് ചെയ്യരുത്. അവരുടെ കാലം കഴിഞ്ഞിട്ടാണ് ദൈവം നിന്റെ മേൽ പ്രവർത്തിക്കാൻ പോകുന്നത്. നീ ഉൻ തായെയോ തകപ്പനെയോ സാർന്നു കൊള്ളാതെ അവர்களுடைய കാലത്തിற்கு പിൻപു ദേവൻ ഉന്നെ ആശീർവദിക്ക പോകുന്നു. ഹല്ലേലൂയ. ആമേൻ. അബ്രഹാമും സാറാളും മരിച്ചതിന് ശേഷം മരിത്ത പിൻപു ദൈവം ഇസഹാക്കിനെ അനുഗ്രഹിച്ചു. ദേവൻ ഈസാക്കை ആശീർവദിത്താർ. ഹല്ലേലൂയ. ഹല്ലേലൂയ. നീ അനാഥൻ എന്ന് തോന്നുമ്പോഴാണ്, ഉനക്ക് നീ ഒരു അനാഥ എന്ന് തോന്നുമ്പോഴുதான் ദൈവത്തിന്റെ അനുഗ്രഹം ആരംഭിക്കുന്നത്. ദേവനുடைய ആശീർവാദം തുടങ്ങുகிறது. നിന്റെ കൂടെ നിൽക്കാൻ അപ്പനും അമ്മയും നിനക്കുണ്ടെങ്കിൽ, ഉന്നോട് നിൽപ്പதற்கு തായും തകപ്പനും ഇരുന്നിരുന്നാൽ നീ ദൈവത്തിൽ ആശ്രയിക്കത്തില്ല. നീ ദേവനെ സാർന്നു കൊള്ളുവതില്ല. നിന്റെ അപ്പനും അമ്മയും നഷ്ടപ്പെടുമ്പോഴാണ്, ഉൻ തായും തകപ്പനെ നീ ഇളക്കുമ്പോൾ നിന്റെ മേൽ ഒരു റോയൽ, ഒരു കിങ്ലി അനോയിന്റിംഗ് വന്ന് വീഴുന്നത്. ഉന്മേല ഒരു രാജരീക അഭിഷേകം വന്ന് വീഴുகிறது. ചില അപ്പനും അമ്മയും ചില തായും തകപ്പനും ജീവനോട് ഇരിക്കുമ്പോഴേ മരിച്ചതിന് തുല്യമാണ്. ഉയിരോട് ഇരിക്കുമ്പോഴേ ചെത്തതുക്ക് സമം. അത് ദൈവം അങ്ങനെ ആക്കി വെച്ചതാ. അത് ആണ്ടവർ അപ്പടി വൈത്തിരിക്கிறார். ദൈവത്തിൽ മാത്രം നീ ആശ്രയം വയ്ക്കാൻ വേണ്ടിയിട്ട്. നീ ദേവനെ മറ്റും സാർന്നു കൊള്ളുവதற்காக. അതുകൊണ്ടാ ദാവീദ് പറഞ്ഞത്, ആകவே தான் தாவீது சொன்னார், എന്റെ അപ്പനും അമ്മയും എന്നെ ഉപേക്ഷിച്ചു എങ്കിലും, என் தாயும் தகப்பனும் என்னை கைவிட்டாலும், ആമേൻ, கைவிட்டாலும் ദൈവം എന്നെ ചേർത്തു. கர்த்தர் என்னை சேர்த்துக் கொள்வார். അപ്പനും അമ്മയും എന്റെ കൂടെ ഇരുന്നപ്പോ, தாயும் தகப்பனும் என்னோடு இருந்தபோது 10 ആട് ഒരു കോലും കയ്യിലുണ്ടായിരുന്നു. 10 ആടുകളും ഒരു കോലും എൻ കയ്യിൽ ഇരുന്നത്. ദൈവത്തിന്റെ ഞാൻ ആശ്രയിച്ചപ്പോ, ஆனால் நான் தேவனை சார்ந்து கொண்ட போதோ രഥങ്ങൾ എന്റെ ചുറ്റിലും നിൽക്കുന്നു. രഥങ്ങൾ എന്നെ ചുറ്റിലും നിൽക്കുന്നത്. ദാവീദിനെ കുറിച്ച് വചനം ഇങ്ങനെയാണ് പറയുന്നത്, ദാവീദை பற்றி வசனம் இப்படி சொல்லுகிறது, അവന്റെ വശത്ത് 1000 പേരും അവന്റെ വലതുവശത്ത് 10000 പേരും വീഴും. അവനുடைய பக்கத்தில் 1000 പേരും, ஆமென், அவன் வலது பக்கத்தில் 10000 പേരും விழுவார்கள். പ്രൈസ് ദി ലോർഡ്. അങ്ങനെയാണെങ്കിൽ, அப்படியானால் അവന്റെ കൂടെ നിന്നത് ലക്ഷങ്ങളായിരുന്നു. അവനോട് കൂടെ നിന്നത് ലക്ഷങ്ങളായിരുന്നത്. അടുത്തിരിക്കുന്നവരെ കൈ കൊടുത്തിട്ട് പറഞ്ഞേ, பக்கத்துல உள்ளவங்களுக்கு கை கொடுத்து சொல்லுங்க, കൂടെ നിൽക്കാൻ 10 ആട് വേണോ? கூட நிக்க 10 பேர் வேணுமா? അതോ ലക്ഷക്കണക്കിന് പേര്? இல்லனா லட்சங்கள் உன்னோடு நிற்க வேண்டுமா? Depend only God. ஆமென். நீ கர்த்தரை மட்டும் சார்ந்து கொள். Don't depend your husband. Don't depend your wife. Don't depend your dad. Don't depend your mother. Depend only God. ദൈവത്തിൽ മാത്രം ആശ്രയിക്കുക. അവൻ നിനക്ക് വേണ്ടി വലിയ കാര്യങ്ങൾ ചെയ്യും. ഹല്ലേലൂയ. உங்க கணவரையோ மனைவியோ தாய் தகப்பனையோ அல்ல, நீங்கள் கர்த்தரை மாத்திரம் சார்ந்து கொள்ளுங்கள். அவர் உங்களுக்காய் பெரிய காரியங்கள் செய்வார். പൗലോസ് പറയും, பவுல் சொல்லுவார், ഞാൻ കർത്താവിങ്കിൽ നിന്ന് പ്രാപിച്ചതാണ്. நான் தேவனிடத்தில் இருந்து பெற்றுக்கொண்டேன். ദാവീദ് പറയും, தாவீது ഞാൻ சொல்லுவார், ദൈവത്തിൽ നിന്ന് പ്രാപിച്ചതാണ്. நான் தேவனிடத்தில் இருந்து பெற்றுக்கொண்டேன். ദാവീദിന് പ്രസംഗിക്കാൻ ഒരു അവസരം കിട്ടിയപ്പോ, தாவீதுக்கு பிரசங்கிக்கும்படி ஒரு வாய்ப்பு ஏற்படுத்தி ദാവീദ് ഇങ്ങനെ கொடுத்தபோது പറഞ്ഞു, தாவீது இப்படி சொன்னார், മനുഷ്യരിൽ ആശ്രയിക്കുന്നതിനേക്കാൾ மனுஷரை ஆமென் நம்புவதை பார்க்கிலும் ദൈവത്തിൽ ആശ്രയിക്കുന്നത് നല്ലത്. கர்த்தரை சார்ந்து கொள்ளுவது நல்லது. പ്രഭുക്കന്മാരിൽ ആശ്രയിക്കുന്നതിനേക്കാൾ பிரபுக்களை ஆமென் ஸ்தோத்திர நம்புகிறதை பார்க்கிலும் ദൈവത്തിൽ ആശ്രയിക്കുന്നത് നല്ലത്. கர்த்தர் பேரில் பற்றுதலாய் இருப்பதே എനിക്കൊരു நல்லது. പ്രശ്നം വരുമ്പോൾ, எனக்கு ஒரு பிரச்சனை வரும்போது ഞാനൊരു മനുഷ്യന്റെ മുഖത്ത് നോക്കാറില്ല. நான் எந்த மனுஷனுடைய முகத்தையும் பார்ப்பதில்லை. ഞാൻ എന്റെ കണ്ണ് പർവ്വതങ്ങളിലേക്ക് ഉയർത്തുന്നു. ஆமென். நான் என் கண்களை ஒத்தாசை வரும் பர்வதங்களுக்கு நேராக ஏறெடுக்கிறேன். എന്റെ സഹായം എവിടെ നിന്ന് വരും? எனக்கு சகாயம் ஒத்தாசை எங்கே இருந்து എന്റെ வரும்? സഹായം ആകാശത്തെയും ഭൂമിയെയും ഉണ്ടാക്കിയ യഹോവയിങ്കൽ നിന്ന് വരുന്നു. வானத்தையும் பூமியை உண்டாக்கின கர்த்தரிடத்திலிருந்து எனக்கு ஒத்தாசை അന്യഭാഷ പറഞ്ഞ് வருகிறது. ദൈവത്തെ സ്തുതിച്ച്, அந்நிய பாஷை சொல்லி ஆண்டவரை துதி. ഹല്ലേലൂയ, ஹல்லேலூயா, ഹല്ലേലൂയ. ஹல்லேலூயா. ദാവീദ് ഇങ്ങനെ പാടും, தாவீது இப்படி பாடுவார், മനുഷ്യരിൽ ആശ്രയമോ
അതു വേണ്ട നിശ്ചയമാം. ദൈവത്തിൽ ആശ്രയമോ അത് ഒന്നാണ് എനിക്കഭയം. മനുഷ്യരിൽ ആശ്രയമോ അത് വേണ്ട നിശ്ചയമാം. ദൈവത്തിൽ ആശ്രയമോ അത് ഒന്നാണ് എനിക്കഭയം. അബ്രഹാമിൻ ദൈവം, ഇസഹാക്കിൻ ദൈവം, യാക്കോബിൻ ദൈവമെന്നും കൂടെയുള്ളതാൽ. അബ്രഹാമിൻ ദൈവം, ഇസഹാക്കിൻ ദൈവം, യാക്കോബിൻ ദൈവമെന്നും കൂടെയുള്ളതാൽ. സിയോൻ യാത്രയതിൽ മനമേ ഭയമൊന്നും വേണ്ടിനിയും. സിയോൻ യാത്രയതിൽ മനമേ ഭയമൊന്നും വേണ്ടിനിയൂ. ഒന്നി ஈசாக்கை അനുഗ്രഹിച്ചു. ആബ്രഹാമും സാറാളും മരിത്ത പിൻപ് ദേവൻ ഈസാക്കை ആശീർവദിത്താർ. ഹല്ലേലൂയ, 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 ഹല്ലേലൂയ. അതിന്റെ 16ാമത്തെ വചനമാണ്. அதனுடைய 16வது வசனம் தான் 17ാമത്തെ അധ്യായത്തിൽ അബ്രഹാമിന്റെ പ്രാർത്ഥനയുടെ മറുപടി. 17ஆம் அதிகாரத்தில் ஆபிரகாம் ஜெபித்த ஜெபத்தின் பதில். ഹല്ലേലൂയ, ஹல்லேலூயா. தங்கள் கிராமங்களிலும் அரண்களிலும் குடியிருக்கிற தங்கள் ஜனத்தாருக்கு 12 பிரபுக்களாகிய இஸ்மவேலின் குமாரர்கள் ഹല്ലേലൂയ. കരങ്ങളെ തട്ടി എന്ന് ദൈവത്തിന് സ്തോത്രം ചെയ്തേ. கரங்களை தட்டி ஆண்டவரை துதிப்போம். ഇന്ന് പകൽ എനിക്കൊരു ദൂത് പറയാനുണ്ട്. இந்த பகல்ல ஒரு தீர்க்க தரிசனம் சொல்ல உண்டு. പ്രാർത്ഥിച്ചവൻ മരിച്ചാലും ஜெபிக்கிறவன் மரித்தாலும் പ്രാർത്ഥന മരിക്കത്തില്ല. ஜெபம் சாகாது. കരങ്ങളെ തട്ടി ദൈവത്തെ സ്തുതിച്ചേ. கரங்களை தட்டி ஆண்டவரை എന്താണ് ഇത് துதிப்போம். പഠിപ്പിക്കുന്നത്? எதை இது கற்றுத் தருகிறது? പ്രാർത്ഥിക്കുന്നവൻ മരിച്ചു പോയേക്കാം. ஜெபிக்கிறவன் மரித்திருக்கலாம். പ്രാർത്ഥിക്കുന്ന ഒരു അപ്പനും അമ്മയും നിനക്കുണ്ട് എങ്കിൽ, ஜெபிக்கிற ஒரு தாயும் தகப்பனும் உனக்கு இருந்தால், ജീവനോട് ഇരുന്നപ്പോൾ ஜீவனோடு இருந்தபோது അവർ നിങ്ങൾക്ക് വേണ്ടി എന്തൊക്കെ പ്രാർത്ഥിച്ചു, அவர் உங்களுக்காக எதற்கெல்லாம் ஜெபித்தார்களோ അത് നിങ്ങൾ പ്രാപിച്ചെടുക്കാൻ அதை പോകുകയാണ്. நீங்கள் பெற்றுக்கொள்வீர்கள். കരങ്ങളെ തട്ടി ദൈവത്തിന് സ്തോത്രം ചെയ്ത് പറഞ്ഞാൽ, கரங்களை தட்டி ஆண்டவரை துதிப்போம். പ്രവാചകൻ മരിച്ചാലും தீர்க்கதரிசி மரித்தாலும் അഭിഷേകത്തിന്റെ പതപ്പ് പോകത്തില്ല. அபிஷேகத்தில் சால்வை போகாது. അത് നിന്റെ മേൽ വീഴും. அது உன்மேல் விழும். വിശ്വസിക്കുന്ന എത്ര പേര്? விசுவாசிக்கிற எத்தனை பேர் உண்டு? Praise the Lord. ஆமென். അപ്പൊ അതാണ് പകരുക പ്രാപിക്കുക രണ്ടിന്റെയും വ്യത്യാസം. அப்ப அதுதான் ஊற்றப்படுதலுக்கும் பெற்றுக்கொள்ளுதலுக்கும் உள்ள வித்தியாசங்கள். പകർന്നു കൊടുത്തത് പെട്ടെന്ന് സംഭവിച്ചു. ஊற்றப்பட்டது அது வேகத்தில் நடந்தது. ഹല്ലേലൂയ. ஆமென். പകർന്നു കൊടുത്ത പലരും പാപം ചെയ്തു. ஆமென். யார் மேலெல்லாம் ஊற்றப்பட்டதோ அவர்கள் எல்லாம் பாவம் செய்தார்கள். എവിടെയൊക്കെ മിസ്റ്റേക്ക് പറ്റി, எங்கெல்லாமோ தவறுகள் வந்தது, എവിടെയോ വീഴ്ച പറ്റി. எங்கேயோ வீழ்ந்து പക്ഷെ போனார்கள். ദൈവസന്നിധിയിൽ കാത്തിരുന്ന് പ്രാപിച്ചത്, ஆனால் தேவ சமூகத்தில் காத்திருந்து பெற்றது ലക്ഷക്കണക്കിന് പേര് സ്വർഗത്തിൽ എത്തിക്കുവാൻ തക്കവണ്ണം ഒരു അഭിഷേകം അവരുടെ മേൽ വീണു. அது லட்சக்கணக்கான பேரை ஆமென் பரலோகத்தில் கொண்டு சேர்க்கத்தக்க அபிஷேகமாய் வெளிப்பட்டது. വർഷങ്ങളായി നീ കാത്തിരുന്ന ശുശ്രൂഷ, பல ஆண்டுகளாய் நீ காத்திருந்த ஊழியம், പലരിലൂടെ നടന്ന ശുശ്രൂഷ, பலர் மூலமாய் வெளிப்பட்ட ஊழியம், നിന്റെ പിതാക്കന്മാരിലൂടെ നടന്ന വലിയ പ്രവർത്തികൾ, உன்னுடைய பிதாக்கள் மூலம் வெளிப்பட்ட பெரிய கிரியைகள் ഈ ജനറേഷനിൽ വെളിപ്പെടുമെന്ന് இந்த தலைமுறையில் வெளிப்படும் என்று ഞാൻ പ്രവചിച്ചാൽ, நான் தீர்க்க தரிசனம் சொன்னால் എത്ര പേര് ഏറ്റെടുക്കാൻ തയ്യാറുണ്ട്? எத்தனை பேர் நீங்கள் ஏற்றுக்கொள்ள ஆயத்தம்? കരങ്ങളെ തട്ടി പറഞ്ഞാട്ടെ.
கைகளை தட்டி சொல்லுங்க. അതെ അതെ പിതാക്കന്മാരിൽ വ്യാപരിച്ച അഭിഷേകം, பிதாக்கள் மேல் ஆட்கொண்ட அபிஷேகம், ഏലിയാവിന്റെ മേലിരുന്ന അഭിഷേകം, எலியாவின் மேல் இருந்த அபிஷேகம், എലീശയുടെ മേലിരുന്ന അഭിഷേകം, எலிசாவின் மேல் இருந்த அபிஷேகம், യിരെമ്യാവിന്റെ മേലിരുന്ന അഭിഷേകം, எரேமியாவின் மேல் இருந்த அபிஷேகம், ദാനിയേലിന്റെ മേലിരുന്ന അഭിഷേകം, தானியேலில் இருந்த அபிஷேகம், സാമുവേലിന്റെ മേലിരുന്ന അഭിഷേകം, சாமுவேல் மேல் இருந்த அபிஷேகம், ഇതാ ഈ ജനറേഷന്റെ മേൽ இதோ இந்த தலைமுறையின் மேல் വ്യാപരിക്കുന്നു. ஆட்கொள்ளுகிறது. Come on, come on, receive, ஆட்கொள்ளுகிறது. பெற்றுக்கொள், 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 பெற்றுக்கொள். ഈ ചർച്ചിനകത്ത് മാത്രമല്ല, இந்த சபைக்குள் மட்டுமல்ல, വീട്ടിനകത്തിരുന്ന് வீட்டுக்குள் இருந்து വചനം കേട്ടുകൊണ്ടിരിക്കുന്നവരുടെ മേല് வசனம் கேட்கிறவர்கள் மேலும் ദൈവശക്തി ഇപ്പൊ വ്യാപരിച്ചുകൊണ്ടിരിക്കുന്നു. ദൈവിക വല്ലമை இப்போது ஆட்கொள்ளுகிறது. சுடரா ரகலா ரகதே ரிகலே ரிகாரகஸ்யா. ചില ഏലിയാവുമാർ എഴുന്നേറ്റ് വരുന്നു. ചില എലിയാക്കൾ எழும்புகிறார்கள். ഏലിയാവുമാർ എഴുന്നേറ്റ് ചില വരുന്നു. എലിയാക്കൾ எழும்புகிறார்கள். ഹല്ലേലൂയ, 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 ഹല്ലേലൂയ. യെസ് യെസ്, ആമേൻ. ഇന്ന് ദൈവത്തിന് സ്തോത്രം ചെയ്താട്ടെ. ആണ്ടവരെ തുതിപ്പോം. ഹല്ലേലൂയ, ഹല്ലേലൂയ, ഹല്ലേലൂയ. യേശുവിന്റെ ആദ്യ വരവിന് മുമ്പ്, യേശുവിൻ മുതൽ വരുകയ്ക്ക് മുൻപ് ഏലിയാവിന്റെ ആത്മാവോട് കൂടെ യോഹന്നാൻ എഴുന്നേറ്റു. എലിയാവിൻ ആവിയോട് ബലത്തോട് യോവാൻ എഴുമ്പിനാർ. പ്രൈസ് ദി ലോർഡ്. ആമേൻ. മനസ്സിലായില്ല? പുരിയലിയോ? യേശുവിന്റെ ഒന്നാമത്തെ വരവിന് തൊട്ട് മുമ്പ്, യേശു പിറக்கிறதற்கு கொஞ்ச நாளுக்கு முன்பு, യേശുവിന്റെ ആദ്യ വരവിന് മുമ്പ്, அதாவது இயேசுவின் முதல் வருகைக்கு முன்பு ഏലിയാവിന്റെ ആത്മാവോട് കൂടെ ഒരു യോഹന്നാനെ ദൈവം എഴുന്നേൽപ്പിച്ചു. எலியாவின் ஆவியோடு கூட ஒரு யோவானை கர்த்தர் எழும்ப பண்ணினார். ഇന്ന് പകല് ഞാൻ വിശ്വസിക്കുന്നു, இந்த பகலில் நான் விசுவாசிக்கிறேன், യേശുവിന്റെ രണ്ടാം വരവിന് മുമ്പ്, இயேசுவின் இரண்டாம் வருகைக்கு முன்பு, അതേ ഏലിയാവിന്റെ ആത്മാവോട് കൂടെ, அதே எலியாவின் ஆவியோடு கூட ചിലരെ ദൈവം എഴുന്നേൽപ്പിക്കാൻ പോകുന്നു. சிலரை கர்த்தர் எழும்ப பண்ணுவார். കരങ്ങളെ അടിച്ചു പറഞ്ഞാട്ടെ, கைகளை தட்டி ഓഹോ, சொல்லுங்க. ஆமென். യെസ് യെസ് യെസ്. അടുത്ത യോഹന്നാൻ ഞാനാണെന്ന് വിശ്വസിക്കുന്നവർ, அடுத்த யோவா நான் என்று சொல்லி விசுவாசிக்கிறேன். യേശുവിന് വേണ്ടി വഴി ഒരുക്കുന്നു. கர்த்தருக்கு வழியை ஆயத்தப்படுத்துகிறார். അടുത്ത യോഹന്നാൻ, அடுத்த யோவா, അടുത്ത ഏലിയാവ്, அடுத்த எலியா നീയാണ്. நீதான். റിസീവ്, பெற்றுக்கொள். പ്രാപിച്ചു. உடரபலக ஷபலகர. പ്രാപിച്ചു. பெற்றுக்கொள், பெற்றுக்கொள், பெற்றுக்கொள். യേശുവിന്റെ രണ്ടാം വരവിന് മുമ്പ് இயேசுவின் இரண்டாம் வருகைக்கு முன்பு ആയിരക്കണക്കിന് പ്രവാചകന്മാർ എഴുന്നേൽക്കും. ஆயிரக்கணக்கான தீர்க்கதரிசிகள் எழும்புவார்கள். ആയിരക്കണക്കിന് പ്രവാചകന്മാർ ഏലിയാവിന്റെ ആത്മാവോട് കൂടെ എഴുന്നേൽക്കും. ஆயிரக்கணக்கான தீர்க்கதரிசிகள் எலியாவின் ஆவியோடு எழும்புவார்கள். ആ കൂട്ടത്തിൽ ഞാനും കാണുമെന്ന് വിശ്വസിക്കുന്നവർ, அந்த கூட்டத்தில் நானும் ஒருவர் என்று விசுவாசிக்கிறவர்கள், ആ കൂട്ടത്തിന്റെ തലമുറ കാണുമെന്ന് വിശ്വസിക്കുന്നവർ, அந்த எலியாவின் கூட்டத்தில் என் பிள்ளையும் இருக்கும் என்று விசுவாசிக்கிறவர்கள், അന്യഭാഷ പറഞ്ഞ് ഡിക്ലെയർ ചെയ്ത് அந்நிய பாஷை சொல்லி கட்டளையிடுங்கள். അങ്ങനെ തന്നെ സംഭവിക്കട്ടെ. அப்படியே நடப்பதாக. ദൂത് കേട്ടപ്പോൾ മറിയ എന്താ പറഞ്ഞത്? வார்த்தை கேட்டபோது மரியாள் என்ன சொன்னாள்? സംശയിച്ച് നിൽക്കുകയല്ല ചെയ്തത്. சந்தேகப்பட்டு நிற்கவில்லை. ഇതാ കർത്താവിന്റെ ദാസി, இதோ நான் கர்த்தருக்கு அடிமை. അങ്ങ് എന്ത് പറഞ്ഞു ஓ நீர் என்ன சொல்லுகிறீரோ അതുപോലെ സംഭവിക്കട്ടെ, அதின்படி நடப்பதாக, അതുപോലെ സംഭവിക്കട്ടെ. அதுபோல சம்பவிப்பதாக. ஆமென். ഹല്ലേലൂയ, ഹല്ലേലൂയ. കരമുയർത്തി ദൈവത്തെ സ്തുതിച്ചു. கைகளை உயர்த்தி ஆண்டவரை துதிப்போம். അബ്രഹാം പ്രാർത്ഥിച്ചതുപോലെ ஆபிரகாம் ஜெபித்த மாதிரி 12 പ്രഭുക്കന്മാർ ജനിച്ചു. 12 பிரபுக்கள் பிறந்தார்கள். ഹല്ലേലൂയ, ഹല്ലേലൂയ, ഹല്ലേലൂയ. ഹല്ലേലൂയ. മോശ ദൈവത്തിൽ നിന്ന് പ്രാപിച്ചു. மோசே தேவனிடத்தில் இருந்து பெற்றுக்கொண்டார். പ്രാപിക്കാൻ വേണ്ടി കൊതിച്ചു. பெற்றுக்கொள்ள அவர் ஆசைப்பட்டார். കൊതിച്ച മോശയ്ക്ക്, ஆசைப்பட்ட மோசேக்கு കാടകളെ ദൈവം എത്തിച്ചു. காடைகளை கர்த்தர் கொடுத்தார். പ്രൈസ് ദി ലോർഡ്. ஹல்லேலூயா, ഹല്ലേലൂയ. ஹல்லேலூயா. കാടകളെ ദൈവം കൊടുത്തു. காடைகளை தேவன் கொடுத்தார். പ്രൈസ് ദി ലോർഡ്. ஆமென். ഒരു വ്യക്തിക്ക് 10 പറ വീതം. ஒரு நபருக்கு ஆமென் 10 ആമേൻ ஓமர் வீதம். ഹല്ലേലൂയ. ஹல்லேலூயா. 10 പറ എന്ന് പറയുന്നത് 10 ஓமர் என்று சொல்லுவது 100 കിലോയാണ്. 100 കിലോ. പ്രൈസ് ദി ലോർഡ്. ஆமென். ഒരു വീട്ടിൽ 4 പേരുണ്ടായെങ്കിൽ, ஒரு வீட்டில் 4 பேர் இருந்தால் 400 കിലോ കാട പറക്കിയെടുത്തു. 400 கிலோ காடைகளை அவர்கள் பொறுக்கி எடுத்தார்கள். അവർ പച്ചയ്ക്കും அவர்கள் பச்சையோடும்
ഉണക്കിയും அவர்கள் காய வைத்தும் ഒക്കെ കഴിച്ചു. சாப்பிட்டார்கள். Praise the Lord. ஆமென். ദൈവസന്നിധിയിൽ നിന്ന് പ്രാപിച്ചാൽ, தேவ சமூகத்தில் இருந்து பெற்றுக்கொண்டால், നീ മതി എന്ന് പറയത്തക്ക രീതിയിൽ, நீ போதும்னு சொல்லுகிற வர നിന്റെ കണ്ണ് തള്ളത്തക്ക രീതിയിൽ உன் கண்ணு வெளியே வரத்தக்க நிலை ദൈവത്തിന്റെ പ്രവൃത്തി വെളിപ്പെടാൻ പോകുന്നുവെന്ന് தேவ கிரியை வெளிப்பட போகிறது என்று വിശ്വസിക്കുന്നവർ കരങ്ങളെ അടിച്ചു. விசுவாசிக்கிறவர்கள் கரங்களை தட்டி പോരാ ஆமென். പോരാ പോരാ പോരാ. ദൈവത്തിന് போதாது, ലിമിറ്റേഷൻ போதாது. ഇല്ല. தேவனுக்கு ஆமென், இது போதாது. லிமிட்டேஷன் ദൈവത്തിന് இல்ல. ലിമിറ്റേഷൻ ഇല്ല. தேவனுக்கு லிமிட்டேஷன் இல்ல. ദൈവത്തിന് ലിമിറ്റേഷൻ ഇല്ല. தேவனுக்கு லிமிட்டேஷன் இல்ல. ഹല്ലേലൂയ. ஆமென். ദൈവസന്നിധിയിൽ പ്രാപിക്കുക. தேவ சமூகத்தில் பெற்றுக்கொள்ளணும். 2 സാമുവേൽ 2 சாமுவேல் 5-ാം അധ്യായം 5ஆம் அதிகாரம் അതിന്റെ 10-ാമത്തെ വചനം அதனுடைய 10வது வசனம். വായിക്കാം. தாவீது நாளுக்கு நாள் விருத்தி அடைந்தான். சேனைகளின் தேவனாகிய கர்த்தர் அவனோடே கூட இருந்தார். കണ്ടോ? பார்த்தீர்களா? പുതിയ നിയമത്തിൽ പൗലോസ് പറയുന്നു, ഞാൻ മേൽക്കുമേൽ ശക്തി പ്രാപിച്ചു. புதிய ஏற்பாட்டில் பவுல் சொல்லுகிறார், நான் அதிகமாய் திடன் கொண்டேன். ദാവീദ് പറയുന്നു, தாவீது சொல்லுகிறார், ഞാൻ മേൽക്കുമേൽ ശക്തി പ്രാപിച്ചു. நான் நாளுக்கு நாள் விருத்தி அடைந்தேன். അപ്പോസ്തലപ്രവൃത്തി 10:38. அப்போஸ்தலர் நடபடிகள் 10:38. நசரேயனாகிய இயேசுவை தேவன் பரிசுத்த ஆவியினாலும் வல்லமையினாலும் அபிஷேகம் பண்ணினார். தேவன் அவருடனே கூட இருந்தபடியினாலே அவர் நன்மை செய்கிறவராயும் பிசாசின் வல்லமையில் அகப்பட்ட யாவரையும் குணமாக்குகிறவராயும் சுற்றி திரிந்தார். നസ്രനായ യേശുവിനെ ദൈവം പരിശുദ്ധാത്മാവിനാലും ശക്തിയാലും നിറച്ചു. நசரேயனாகிய இயேசுவை தேவன் பரிசுத்தாவியினாலும் வல்லமையாலும் நிரப்பியிருந்தார். പരിശുദ്ധാത്മാവും ശക്തിയും 2 രീതിയിൽ കാണുന്നു. பரிசுத்தாவியையும் வல்லமையையும் 2 விதத்தில் பார்க்கிறோம். പരിശുദ്ധാത്മാവ് എന്തിനാണ്? பரிசுத்தாவியானவரே, പരിശുദ്ധാത്മാവ് നിന്റെ മേൽ വരുന്നത്, பரிசுத்தாவி எதற்காக அது உன்மேல் வருகிறது? ശ്രദ്ധിക്കണം കേട്ടോ. ഇത് നിങ്ങൾ വളരെ ഗൗനമായി കേൾക്കേണ്ട ഒരു കാര്യമാണ്. கவனிங்க, இது ரொம்ப நீங்க கவனத்தோடு கேட்க வேண்டிய விஷயம். പരിശുദ്ധാത്മാവ് നിങ്ങളുടെ മേൽ വരുന്നത് பரிசுத்தாவி உங்க மேல வருகிறது രോഗികളെ സൗഖ്യമാക്കാനോ வியாதிகளை சுகமாக்கவோ ഭൂതങ്ങളെ പുറത്താക്കാനോ അല്ല. பிசாசுகளை துரத்தும்படிக்கோ இல்ல. പരിശുദ്ധാത്മാവ് നിന്റെ മേൽ വരുന്നത് பரிசுத்தாவி உன்மேல் வருவது നിന്നെ വിശുദ്ധനാക്കാൻ വേണ്ടി, உன்னை பரிசுத்தமாக்கும்படி, നിന്നെ നല്ല ക്യാരക്ടറുള്ള വ്യക്തിയായി മാറ്റാൻ വേണ്ടി. உன்னை நல்ல சுபாவமுள்ள நபராய் மாற்ற. അതാ പരിശുദ്ധാത്മാവ് നിന്റെ മേൽ വന്നപ്പോൾ அதுதான் பரிசுத்தாவி உன்மேல் வந்தபோது ഞാൻ നന്മ ചെയ്യാൻ ആരംഭിച്ചു. நான் നന്മ செய்ய ஆரம்பித்தேன். ഞാൻ ക്ഷമിക്കാൻ തുടങ്ങി. நான் மன்னிக்க ஆரம்பித்தேன். ഞാൻ പാപം ചെയ്യൽ നിർത്തി. நான் பாவம் செய்கிறதை விட்டுவிட்டு ഞാൻ മറ്റുള്ളവരെ സ്നേഹിക്കാൻ തുടങ്ങി. நான் மற்றவர்களை நேசிக்க ഞാൻ ஆரம்பித்தேன். ഭയങ്കര കോപിഷ്ഠനായിരുന്നു. நான் பயங்கர ഞാൻ கோபக்காரனாயிருந்தேன். ദുഷ്ടാഠ്യമുള്ള വ്യക്തിയായിരുന്നു. நான் மிகவும் ஆமென் ஸ்தோத்திரம் பொறாமை எரிச்சல் ഞാൻ உள்ளவனாயிருந்தேன். അഹങ്കാരിയായിരുന്നു. நான் பெருமை உள்ளவனாயிருந்தேன். പരിശുദ്ധാത്മാവ് എന്റെ മേൽ വന്നപ്പോൾ ஆனால் ஆவியானவர் என் மேல் வந்தபோது എന്റെ ക്യാരക്ടർ മാറി. என்னுடைய சுபாவம் மாறினது. Praise the Lord. ஆமென். അടുത്തിരിക്കുന്നവരെ കൈ കൊടുത്തിട്ട് പറഞ്ഞേ, பக்கத்துல உள்ளவங்களுக்கு கை கொடுத்துட்டு சொல்லுங்க, പരിശുദ്ധാത്മാവ് ഒരുവന്റെ മേൽ വരുമ്പോൾ பரிசுத்த ஆவி ஒருவர் மேல் வரும்போ അവന്റെ ക്യാരക്ടർ ചേഞ്ച് ആകും. அவங்க சுபாவம் மாறும். Praise the Lord. ஹல்லேலூயா. ശക്തി பலன் മിനിസ്റ്റർ ചെയ്യാനാണ്. ஊழியம் செய்ய. Praise the Lord. ஹல்லேலூயா. ഹല്ലേലൂയ. ஹல்லேலூயா. പരിശുദ്ധാത്മാവ് നിനക്ക് വേണ്ടിയിട്ടുള്ളതും பரிசுத்த ஆவி உனக்காக மட்டும், ശക്തി ஆனால் தேவனுடைய வல்லமை മറ്റുള്ളവർക്ക് വേണ്ടിയിട്ടും. மற்றவர்களுடைய பிரயோஜனத்திற்காகவும். Praise the Lord. ஆமென். ശക്തിക്കകത്താണ് வல்லமைக்குள்ளுதான் കൃപാവരങ്ങൾ ഉള്ളത്. கிருபை வரங்கள் இருக்கிறது. അടുത്തിരിക്കുന്നവരെ കൈ കൊടുത്തിട്ട് പറഞ്ഞേ, பக்கத்துல உள்ளவங்களுக்கு கை கொடுத்து சொல்லுங்க, കൃപാവരം கிருபை வரம் എനിക്കുള്ളതല്ല, எனக்குரியது அல்ல, മറ്റുള്ളവർക്ക് വേണ്ടിയിട്ടുള്ളതാണ്. அது மற்றவர்களுடைய பிரயோஜனத்திற்காக. കൃപാവരം എന്ന് പറയുന്നത് கிருபை வரம் என்று சொல்லுவது ഒരു സോഷ്യൽ വർക്കിനെ കാണിക്കുന്നു. ஒரு சமுதாய சேவையை குறிக்கிறது. Praise the Lord. ஆமென். ഹല്ലേലൂയ. ஹல்லேலூயா. ഒരുപക്ഷെ നീ വീൽ ചെയറിൽ ഇരിക്കാം, ஒருவேளை நீ வீல் ചെയർல இருந்திருக்கலாம், നിനക്കൊരു സൗഖ്യം കാണത്തില്ല. உனக்கு ஒரு சுகமும் வெளிப்பட்டிருக்காது. പക്ഷെ നീ പ്രാർത്ഥിച്ചാൽ ஆனா நீ ஜெபித்தால் വീൽ ചെയർ ഇരിക്കുന്നവൻ എഴുന്നേൽക്കും. வீல் ചെയரில் இருக்கிறவர்கள் അതാണ് எழும்புவார்கள். ശക്തിയുടെ പവർ എന്ന് പറയുന്നത്. அதுதான் வல்லமையினுடைய விசேஷம். കരങ്ങളെ അടിച്ചു ദൈവത്തെ സ്തുതിച്ച് கரங்களை தட்டி ஆண்டவரை துதிப்போம். മനസ്സിലായോ? புரியுதா? Praise the Lord. ஆமென். അതുകൊണ്ട്
ஆகவே എനിക്ക് ഒരുപാട് ബലഹീനതയുണ്ട്. எனக்கு அநேக பலவீனங்கள் உண்டு. ആ സ്ഥിതിക്ക് ഞാൻ എങ്ങനെയാ മറ്റുള്ളവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്നത്? அப்படி நாம் பலவீனனாய் இருக்கும்போது நான் எப்படி மற்றவர்களுக்காக விடுதலை செய்ய முடியும்? ചിന്തകൾ ഇന്ന് പകൽ മാറണം. அந்த மாதிரி உள்ள சிந்தைகள் இந்த பகல் உங்களை விட்டு மாறணும். അയ്യോ എനിക്ക് കുഞ്ഞുങ്ങളില്ല, ஐயோ எனக்கு குழந்தை பாக்கியம் இல்ல, ഞാൻ എങ്ങനെ കുഞ്ഞുങ്ങളില്ലാത്തവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കും? நான் எப்படி குழந்தை பாக்கியம் இல்லாத மற்றவர்களுக்காக നീ ஜெபிக்கும்? ബലഹീനനായി ഇരിക്കുമ്പോഴാണ് நீ பலவீனமாய் இருக்கும் போதே മറ്റുള്ളവരുടെ മേൽ ബലം നിന്നിലൂടെ പുറപ്പെടും. உன்மூலமாய் மற்றவர்களில் பலன் ஆட்கொள்ளும். കരങ്ങളെ അടിച്ചു ദൈവത്തിന് സ്തോത്രം പറഞ്ഞാൽ கரங்களை தட்டி ஆண்டவரை துதியுங்கள். ബലഹീനന്റെ മേൽ തികഞ്ഞു വരുന്ന ബലം, ശക്തി, பலவீனத்தில் பரிபூரணமாய் வெளிப்படுகிற தெய்வீக வல்லமை ഇന്ന് പകൽ വെളിപ്പെടുന്നു, വെളിപ്പെടുന്നു, இந்த பகல் வெளிப்படுகிறது, வெளிப்படுகிறது. കരങ്ങളെ അടിച്ച് கொஞ்ச நேரம் பலத்தோடு பலத்தோடு கரங்களை தட்டி சுடரபலக ஷபலக ரகதியா ரதனா ஹஸ்தா ரகல் கடக ரகதியா ரகசி ரிபாலகசி ശക്തി പുറപ്പെട്ടത് പോലെ, பெரும்பாடுள்ள ஸ்திரீ மேல வல்லமை புறப்பட்டது போல ഇപ്പോൾ ദൈവശക്തി വ്യാപരിക്കുന്നു. இப்போது தெய்வீக வல்லமை ஆட்கொள்ளுகிறது. ഒരിക്കൽ ஒரு முறை മോശയ്ക്ക് വിരോധമായി, மோசேக்கு விரோதமாய், ശ്രദ്ധിക്കണേ, கவனிங்க, മോശ ഒരു ബലഹീനനാണ്. மோசே ஒரு பலவீனமானவர். പ്രൈസ് ദി ലോർഡ്. പാവം ബലഹീനനായ മോശയ്ക്ക് വിരോധമായി, பாவப்பட்ட பலவீனமான மோசேக்கு விரோதமாய் 250 പുരോഹിതന്മാർ മോശയ്ക്കെതിരെ എഴുന്നേറ്റ് ധൂപകലശവുമായി വന്നു. 250 ஆசாரியர்கள் மோசேக்கு விரோதமாய் எழும்பி அவர்கள் தூப கலசத்தோடு வந்தார்கள். മോശ ഒന്നും ചെയ്തില്ല. மோசே எதுவும் செய்யல. ശ്രദ്ധിക്കണം, கவனிங்க, ഭയങ്കര മർമ്മമാണ്. பெரிய ஒரு ரகசியம் அது. മോശയ്ക്ക് എഗെയിൻസ്റ്റ് എത്രയാണ്? மோசேக்கு விரோதமாய் எத்தனை பேர்? വെറും 250 പേര്. வெறும் 250 பேர். കൂടെ എത്ര പേരുണ്ട്? கூட எத்தனை பேர் நிக்கிறாங்க? 29 ലക്ഷം പേരുണ്ട്. 29 லட்சம் பேர் உண்டு. ഇതിലുള്ള ഒറ്റ എണ്ണത്തെ മോശ ആശ്രയിച്ചില്ല. இதில் உள்ள ஒருவரையும் மோசே சார்ந்து கொள்ளல. അവന്മാർ എന്നെക്കെതിരെ ഗൂഢാലോചന നടത്താൻ വരുന്നു. சோத்ரம், அவர்கள் எனக்கு விரோதமாய் சேர்ந்து ஆலோசனை பண்றாங்க, എനിക്കെതിരെ ഉപദ്രവിക്കാൻ വരുന്നു, என்னை உபத்திரவப்படுத்தும்படி வர்றாங்க, എനിക്കെതിരെ പ്ലാൻ ചെയ്യുന്നു, எனக்கு விரோதமாய் திட்டம் போடுகிறாங்க. മോശയ്ക്ക് ഒരു സെക്കൻഡ് മതി ഒരു 500 എണ്ണത്തിനെ കൂട്ടാൻ. மோசே ஒரு 500 பேரை கூட்டுவதற்கு ஒரு செகண்ட் போதும். മോശ അത് ചെയ്തില്ല. ஆனா மோசே அப்படி பண்ணல. കർത്താവേ, എന്റെ ശുശ്രൂഷ അവസാനിച്ചു എങ്കിൽ, ஆண்டவரே என் ஊழியம் முடிந்ததானால் 250 എണ്ണം വന്ന് എന്നെ കൊന്നിട്ട് പോട്ടെ. 250 பேர் வந்து என்ன கொல்லட்டும். അല്ല, ജീവൻ ഉണ്ടെങ്കിൽ, ஆமென், இல்லாவிட்டால் ஜீவன் இருந்தால், മരിച്ചാലും ജീവിച്ചാലും അങ്ങയ്ക്ക് വേണ്ടി, நான் மரித்தாலும் பிழைத்தாலும் உமக்காகவே ഉറച്ചു തന്നെ മോശ നിന്നു. உறுதியாய் மோசே நின்றான். 250 എണ്ണത്തിന്റെ മേലെ 250 பேர் மேலும் സ്വർഗത്തിൽ നിന്ന് അഗ്നി ഇറങ്ങി பரலோகத்தில் இருந்து அக்கினி வெளிப்பட்டது. സകലത്തെയും ചാമ്പലാക്കി കളഞ്ഞു. எல்லாவற்றையும் சாம்பலாக்கி കരങ്ങളെ போட்டது. അടിച്ച് ദൈവത്തിന് സ്തോത്രം கைகளை പറഞ്ഞാൽ, தட்டி ஆண்டவரை துதிப்போம். നിനക്ക് ആശ്രയം മന്ത്രവാദിയല്ല, ആഭിചാരകനല്ല, ഗുണ്ടായുസമല്ല. നിന്റെ ആശ്രയം ദൈവമായിരിക്കണം. நீ சார்ந்து கொள்ள வேண்டியது மந்திரவாதிகளை அல்ல, ரவுடிகளை அல்ல, நீ சார்ந்து கொள்ள வேண்டியது கர்த்தரையே. ഹല്ലേലൂയ. അവൻ കൂടെയുണ്ട്, യവൻ കൂടെയുണ്ട്, ആ വിശ്വാസിയുണ്ട്, ഈ വിശ്വാസിയുണ്ട്, അവൻ എന്റെ കൂടെയുണ്ട്, അങ്കിളുണ്ട്, മാമനുണ്ടെന്നല്ല പറയേണ്ടത്. அவர் கூட இருக்கிறார், இவர் கூட இருக்கிறார், இந்த விசுவாசி உண்டு, அந்த அங்கிள் உண்டு, இந்த அங்கிள் உண்டு என்று அல்ல சொல்ல வேண்டியது. എനിക്ക് ദൈവമുണ്ട്. எனக்கு கர்த்தர் இருக்கிறார். വിശ്വസിക്കുന്നവർ കരമടിച്ചു പറ. விசுவாசிக்கிறவர்கள் கை தட்டி നിന്നെ சொல்லுங்க. ഉപദ്രവിക്കുന്നവന്റെ മീതെ സ്വർഗം തുറന്ന് അഗ്നിയെ അയക്കുവാൻ ശക്തിയുള്ളവൻ ഈ പകൽ വന്നിട്ടുണ്ട്. உன்னை உபத்திரவப்படுத்துகிறவர்கள் மேல, ஆமென், பரலோகம் திறந்து அக்கினியை அனுப்பக்கூடியவர் இந்த பகல் இங்கே வந்திருக்கிறார். കരങ്ങളെ അടിച്ച് ദൈവത്തിന് സ്തോത്രം கைகளை ചെയ്യുക. தட்டி ஆண்டவரை துதி. ഹല്ലേലൂയ, ഹല്ലേലൂയ, ഹല്ലേലൂയ. ഹല്ലേലൂയ. ബാലിന്റെ പ്രവാചകന്മാർക്ക് വിരോധമായി, பாகால் தீர்க்கதரிசிகளுக்கு விரோதமாய், അശേര പ്രതിഷ്ഠകൾക്ക് വിരോധമായി, அஸ்தரோத்து விக்கிரகங்களுக்கு விரோதமாய், ഏകദേശം 800 എണ്ണത്തിന് എതിരെ, ஏறக்குறைய 800 பேருக்கு விரோதமாய், ഹല്ലേലൂയ, ഏലിയാവ് எலியா ഇസ്രായേലിൽ നിന്നൊരു സൈന്യത്തെ കൊണ്ടല്ല പോയത്, இஸ்ரவேலிலிருந்து ஒரு சேனையை கூட்டிக் கொண்டு போகவில்லை. വേറെ 70
പ്രവാചകന്മാർ വേറെ ഉണ്ട്, 7000 പ്രവാചകന്മാർ വേറെ ഉണ്ട്. ஆமென். ஆண்டவர் மறைத்து வைத்திருக்கிற வேறே 7000 தீர்க்கதரிசிகள் உண்டு. അവിടെ നിന്ന് ഒരുത്തനെ പോലും കൊണ്ടുപോയില്ല. ஆனால் அவர்களில் இருந்தும் ஒருவனை கூட எலியா கூப்பிடல. പോരാട്ടത്തിന്റെ കർമ്മേലിൽ ഒറ്റയ്ക്ക് കയറി, தன்னுடைய போராட்டத்தின் கர்மேலில் அவர் தனித்து நின்றார். കരങ്ങളെ അടിച്ചു പറഞ്ഞാട്ടെ, ஓ கைகளை தட்டி சொல்லு. അവിടെ തീ ഇറങ്ങിയത് ഏലിയാവ് കണ്ടു എങ്കിൽ, அங்கே அக்கினி இறங்கி வந்ததை எலியா பார்த்தார் നീ என்றால், ഒറ്റയ്ക്കാണോ? நீ തനിത്തിருக்கிறாயோ? നിനക്ക് വേണ്ടി തീ ഇറങ്ങാൻ പോവുകയാണ്. உனக்காக அக்கினி இறங்கும். വിശ്വസിക്കുന്നവർ കരങ്ങളെ അടിച്ചു, விசுவாசிக்கிறவர்கள் கைகளை தட்டி, Lord send your fire. தேவன் அக்கினியை அனுப்புகிறார். Come on, come on, come on, come on. ஆமென், ஆமென், ஆமென். சுடரக லகரக தியாரக சந்தரா ரகதே. சில நிமிஷங்கள் அந்நிய பாஷைகளில் உடரபலக ஷெகேரகேரகேசி சுடரபா ரகலே ரிகலே ரிகலே உடரா ரிகலே ரிகலே ரிகலே. அபிஷேகம், അഭിഷേകം, அபிஷேகம், അഭിഷേകം. அபிஷேகம். 2 സാമുവേൽ 2 சாமுவேல் 7-ാം അധ്യായം 7-ஆம் அதிகாரம் അതിന്റെ 9-ാമത്തെ വചനം. அதனுடைய 9-ஆம் வசனம். நீ போன எவ்விடத்திலும் உன்னோடே இருந்து உன் சத்துருக்களை எல்லாம் உனக்கு முன்பாக நிர்மூலமாக்கி பூமியில் இருக்கிற பெரியோர்களின் நாமத்திற்கு ஒத்த பெரிய நாமத்தை உனக்கு உண்டாக்கினேன். ഹല്ലേലൂയ, ஹல்லேலூயா. അത് എന്നാ വേണമെന്നറിയാമോ? பாருங்க இந்த வார்த்தை எவ்வளவு അഭിഷേകമുള്ളവൻ, அபிஷேகம் உள்ளவன், സഞ്ചരിക്കുന്ന എല്ലായിടത്തും போகிற எல்லா இடத்திலும் ദൈവം നിന്റെ കൂടെ ഇരുന്ന് கர்த்தர் உன்னோடு கூட இருந்து സകല ശത്രുക്കളെയും உன்னுடைய எல்லா சத்துருக்களையும் നിന്റെ മുമ്പിൽ ഇല്ലാതാക്കും. அவர் நிர்மூலமாக்கி കരങ്ങളെ போடுவார். അടിച്ചു പറഞ്ഞാട്ടെ, கைகளை தட்டி, നീ പോകുന്ന എല്ലായിടത്തും, நீ போகிற எல்லா இடத்திலும் നീ ഒറ്റയ്ക്കല്ല, നീ ഒറ്റയ്ക്കല്ല, நீ தனியாக அல்ல, தனியாக அல்ல, നിന്റെ കൂടെ ദൈവം ഇറങ്ങി വരും. உன்னோடு கூட தேவன் இறங்கி வரும். ദാവീദ് പറയും, தாவீது சொல்வார், എന്റെ കൂടെ ദൈവം ഉള്ളത് കൊണ്ട് என்னோடு கூட கர்த்தர் இருக்கிறபடியால் ഞാൻ എവിടെ പോയാലും நான் எங்கே போனாலும் തോൽവിയല്ല, தோல்வி இல்ல, ജയം, வெற்றி, ജയം, வெற்றி, ജയം. வெற்றி. കരങ്ങളെ തട്ടി, കരങ്ങളെ തട്ടി. கைகளை தட்டி ആண்டവரை துதிப்போம். ഓ, നിന്റെ ഫെയ്ത്ത് ഇൻക്രീസ് ആകട്ടെ, உன்னுடைய விசுவாசம் பெருகட்டும், നിന്റെ ശക്തി ഇൻക്രീസ് ആകട്ടെ. உன் வல்லமை உன்னில் பெருகட்டும். ഹല്ലേലൂയ. ഞാൻ ആമേൻ. വേഗത്തിൽ സ്റ്റോപ്പ് ചെയ്യാൻ പോകുന്നു. நான் வேகமாய் முடிக்க போகிறேன். ആമേൻ. ഹല്ലേലൂയ. ഫിലിപ്പിയർക്ക് എഴുതിയ ലേഖനം, ஆமென். பிலிப்பியருக்கு பவுல் எழுதின நிருபம் 4-ാം അധ്യായം 4-ஆம் அதிகாரம் അതിന്റെ 13-ാമത്തെ വചനം. அதனுடைய 13-வது வசனம். എന്നെ ശക്തനാക്കുന്നവ മുഖാന്തരം ഞാൻ സകലത്തിലും മതിയായവൻ. என்னை பலப்படுத்துகிற கிறிஸ்துவினாலே எல்லாவற்றையும் செய்ய எனக்கு பலன் உண்டு. എനിക്ക് ഏറ്റവും ഇഷ്ടപ്പെട്ട ഒരു വചനമാണ്, எனக்கு மிகவும் பிடிச்ச ஒரு வசனம். I can do everything, I can do all things through ஆமென். Christ. ஹல்லேலூயா. എന്നെ ശക്തനാക്കുന്ന ക്രിസ്തു മുഖാന്തരം என்னை பலப்படுத்துகிற கிறிஸ்துவினாலே ഞാൻ സകലതും ചെയ്യും. நான் எல்லாவற்றையும் செய்வேன். ഹല്ലേലൂയ, ஹல்லேலூயா, ഹല്ലേലൂയ. ஹல்லேலூயா. ഇന്ന് പകൽ എത്ര പേര് വിശ്വസിക്കുന്നു? இந்த பகல் நீங்க எத்தனை பேர் விசுவாசிக்கிறீங்க? വിശ്വസിക്കുന്നവരിൽ എഫേസ്യർക്ക് എഴുതിയ ലേഖനം 1:19 പറയുന്നു, எபேசியர் 1:19 சொல்லப்படுகிறது, വിശ്വസിക്കുന്നവരിൽ വ്യാപരിക്കുന്ന விசுவாசிக்கிறவர்களிடத்தில் ஆமென் சோத்திர காண்பிக்கிற அவருடைய வல்லமையின் மகா மேன்மை இன்னதென்று நீங்கள் அறியும்படி. വിശ്വസിക്കുന്ന சொல்லுங்க, விசுவாசிக்கிறவர்களாகிய നമുക്ക് വേണ്ടി நம்மிடத்தில் വ്യാപരിക്കുന്ന வெளிப்படுகிற അവന്റെ அவருடைய ശക്തിയുടെ வல்லமையின் അളവറ്റ വലിപ്പം. மகா மேன்மை. Praise the Lord. ஆமென். ശക്തിയുടെ വലിപ്പം കാണാൻ പോവുകയാണ്. அந்த வல்லமையின் மகா மேன்மையை பார்க்க போகிறோம். ശക്തിയുടെ വലിപ്പം കാണാൻ പോവുകയാണ്. வல்லமையின் மகா மேன்மையை பார்க்க போகிறோம். നിന്റെ മേൽ പവർ റിലീസ് ആകാൻ പോകും. உன்மேல் வல்லமை அது வெளிப்பட போகிறது. ചില കുടുംബങ്ങളിൽ പവർ റിലീസ് ആകാൻ പോകും. சில குடும்பங்களுக்குள் வல்லமை ஊடுருவி பாய போகிறது. പവർ റിലീസ് ആകാൻ പോകും. வல்லமை வெளிப்பட போகிறது. പ്രാർത്ഥിച്ചോ കുടുംബങ്ങൾ? உடாரகசி. ஆமென். ஜெபிங்க, எல்லா குடும்பங்கள் ஜெபிங்க. കുടുംബങ്ങൾ പ്രാർത്ഥിച്ച്, குடும்பங்கள் ஜெபிங்க. ചില കുടുംബങ്ങൾ പ്രാർത്ഥിച്ച്. சில குடும்பங்கள் ஜெபிங்க. സാമുവേൽ എന്ന പേരുള്ള ഒരു വ്യക്തിയുടെ കുടുംബത്തിനകത്ത്, சாமுவேல் என்கிற பெயருள்ள ஒரு குடும்பத்தில் உள்ள நபர் மேல ദൈവസന്നിധിയിൽ എഴുന്നേറ്റ സാമുവേൽ ആരാണ്? கர்த்தருடைய சமூகத்தில் சாமுவேல் எழும்புங்க. ഹല്ലേലൂയ. ஹல்லேலூயா. മൈറ്റി പവർ. ஹல்லேலூயா. ചുടറബലബ ശാന്തര. உடரபலக ஷந்தராரகஸ். ആശ ആരാണ്? ആശ. ஆஷா யாரு? ഹല്ലേലൂയ.
ആശ എന്ന പേരുള്ള വ്യക്തി ആരെങ്കിലും ഉണ്ടോ? ஆசா என்கிற பெயருள்ள நபர் யாராகிலும் இருக்கிறாங்களா? പ്രാർത്ഥിച്ചോ. ഒരു ആശയ്ക്ക് വേണ്ടി പ്രാർത്ഥിച്ചോ. ஜெபிங்க. ஆசாவுக்காக ஜெபிங்க. ശാലിനിക്ക് വേണ്ടി പ്രാർത്ഥിച്ചു. ஷாலினிக்காக ஜெபிங்க. യേശുവിന്റെ നാമത്തിൽ. இயேசுவின் நாமத்தில். ചില കുടുംബങ്ങളിൽ ദൈവപ്രവൃത്തി വെളിപ്പെടുകയാണ്. சில குடும்பங்களில் தேவ கிரியை வெளிப்படுகிறது. വളരെ പ്രാർത്ഥനയോടെ ഇരുന്നാട്ടെ. மிகுந்த ஜெபத்தோடு இருங்க. ഓ റാപാല ശാന്ത. നിങ്ങളുടെ മേലെ ഒരു ഭയങ്കര ദൈവ സാന്നിധ്യം ഇറങ്ങുന്നു. உங்க மேல ஒரு பெரிய தேவ பிரசன்னம் இறங்குகிறது. ശക്തി വെളിപ്പെടുന്നു. வல்லமை வெளிப்படுகிறது. എഴുന്നേറ്റ് நீங்க எழும்புங்க. ഓ റാകമാന ശാന്തര. പ്രാർത്ഥിച്ചു. ஆமென். ஜெபிங்க. ചില കുടുംബങ്ങളിൽ ദൈവ ശക്തി ഇറങ്ങുന്നു. சில குடும்பங்கள்ல தெய்வீக வல்லமை இறங்குகிறது. സെൽവരാജാണ്. செல்வராஜ் யாரு? സെൽവരാജ് എന്ന പേരുള്ള വ്യക്തി. செல்வராஜ் என்கிற பெயருள்ள நபர். നാണക്കേട് കൂടാതെ എഴുന്നേറ്റ്. ഇന്ന് വലിയൊരു വിടുതൽ നടക്കാൻ പോകുന്നു. வெட்கப்படாம எழும்புங்க. இன்றைக்கு ஒரு பெரிய விடுதலை வெளிப்படும். സെൽവരാജിന്റെ കുടുംബത്തിനകത്ത്, செல்வராஜியுடைய குடும்பத்திற்குள் ഹല്ലേലൂയ, ഒരു വലിയൊരു ദൈവപ്രവൃത്തി ഇന്ന് പകൽ വെളിപ്പെട്ടു. ஒரு பெரிய தேவ கிரியை இந்த பகல் வெளிப்படும். ഹല്ലേലൂയ. പ്രാർത്ഥിച്ചു. ஜெபிங்க. ഓ റാബാല ഷാഖാന രാഖത. യെസ്. ഒരു ഗംഗാധരൻ എന്ന പേരുള്ള വ്യക്തിയുടെ കുടുംബത്തിന്, ஒரு கங்காதரன் என்று பெயருள்ள நபர் குடும்பத்திற்குள் മൈറ്റി പ്രാർത്ഥിച്ചു. எல்லாரும் ஜெபிங்க. പവർ റിലീസ് ആകുക. வல்லமை வெளிப்படுகிறது. ആ വ്യക്തിയുടെ ഈ പേര് പറയുന്നവർ എഴുന്നേറ്റ്. இந்த நான் சொல்லுகிற பெயர் உள்ளவர்கள் இருந்தால் நீங்கள் தயவாய் எழும்பி நில்லுங்க. ദൈവസന്നിധിയിൽ എഴുന്നേറ്റ്. தேவ சமூகத்தில் எழும்பி നടത്തുന്ന കൈ ഉയർത്തി കാണിച്ചാലും മതി. இல்லாவிட்டால் நீங்கள் உட்கார்ந்து இருக்கும்போது கை உயர்த்துங்க. ഓ യേശുവിന്റെ നാമത്തിൽ. இயேசுவின் நாமத்தில் കർത്താവിന്റെ കരം ഇപ്പോൾ ചലിക്കുന്നു. கர்த்தருடைய கரம் இப்போது കരം ഉയർത്തിയിരിക്കുന്ന കുടുംബങ്ങളിൽ ദൈവപ്രവൃത്തി ഇപ്പോൾ വെളിപ്പെട്ടു വരുന്നു. கை உயர்த்தி இருக்கிற குடும்பங்களில் இப்போது தேவ கிரியை வெளிப்படுகிறது. ജേസുരാജനാരൻ. ஜேசுராஜ் யாரு? ഓ റാകമാന ഷാപാല പാപ ദീപാല റകതുര മാനബ ശാന്തര. യേശുവിന്റെ നാമത്തിൽ. യേശുവിൻ നാമത്തിൽ. ഞാൻ പറയുന്ന പേരിലെ പ്രൊനൗൺസിയേഷൻ എന്തെങ്കിലും വ്യത്യാസം ഉണ്ടെങ്കിൽ, நான் சொல்லுகிற இந்த பெயருக்கு ஏதாவது உச்சரிப்புல தவறு இருந்தால், ഹല്ലേലൂയ, ஆமென், ആമേൻ, സ്തോത്രം. നിങ്ങൾ മനസ്സിലാക്കുക, നിങ്ങളുടെ പേരാണ്. நீங்கள் அதை புரிந்து கொள்ளுங்க. உங்க பெயர் இயேசுராஜ் அல்லது ஜேசுராஜ். ഹല്ലേലൂയ. പ്രാർത്ഥിച്ചു. ஆமென். ஸ்தோத்திரம். ആ കുടുംബത്തിലുള്ളവർ പ്രാർത്ഥിച്ചു. அந்த குடும்பத்தில் உள்ளவர்கள் ஜெபிங்க. യേശുവിന്റെ നാമത്തിൽ. இயேசுவின் நாமத்தில். കർത്താവിന്റെ കരം ഇന്ന് പകല് ചലിക്കുന്നു. தேவனுடைய கரம் இப்போது அசைவாடுகிறது. റാബാല. അന്യഭാഷകൾ പറഞ്ഞ് ദൈവത്തെ സ്തുതിച്ചാട്ടെ. அந்நிய பாஷைகள் சொல்லி கர்த்தரை துதியுங்க. പ്രിയച്ചാ, നിങ്ങളുടെ ജീവിതത്തിൽ ബ്ലോക്ക് ചെയ്തു വച്ചിരിക്കുന്ന സകല മണ്ഡലങ്ങളെയും കർത്താവ് ഓപ്പൺ ചെയ്യാം. சகோதரா, உங்க வாழ்க்கையில ஆமென் அடைக்கப்பட்ட எல்லா வழிகளையும் கர்த்தர் திறக்கிறார். എല്ലാ തോൽവികളെയും ഇന്ന് പകല് കർത്താവ് எல்லா മാറ്റാൻ പോകുന്നു. தோல்விகளையும் இந்த பகல் ஆண்டவர் மாற்ற போகிறார். നിന്റെ എല്ലാ പരാജയങ്ങളെയും, உங்க எல்லா ஆமென் നീ தோல்விகளையும், എവിടെയൊക്കെ തോറ്റുപോയോ நீ எங்க எல்லாம் தோற்றாயோ അവിടെയെല്ലാം നീ ജയിക്കാൻ പോകുന്നു എന്ന് அங்க எல்லாம் நீ ஜெயம் பெற போகிறாய் என்று ദൈവത്തിന്റെ ആത്മാവിനോട് ആലോചന. தேவனுடைய ஆவியானவர் சொல்லுகிறார். ജോഷ് എന്ന പേരുള്ള ഒരു മകന്റെ കുടുംബത്തിനകത്ത്, ஜோஸ் என்கிற பெயருள்ள அந்த மகனுடைய குடும்பத்திற்கு JOASH എന്ന പേരുള്ള, ஆமென், JOASH ഹല്ലേലൂയ, ആ മകന്റെ മേലെ ദൈവശക്തി. ആ മകന് വേണ്ടി പ്രാർത്ഥിച്ച് அந்த ஆமென் ஜோஷ் அவர்களுக்காக ஜெபிப்போம். അലക്സാണ്ടറിന്റെ കുടുംബത്തിൽ ദൈവപ്രവൃത്തി വെളിപ്പെടും. അലക്സാണ്ടറുடைய കുടുംബത്തിൽ ദേവ ക്രിയയെ വെളിപ്പെടുന്നു. അവന്റെ പവർ ഇന്ന് പകൽ റിലീസ് ചെയ്യുന്നു എന്ന്, അവருடைய வல்லமையை அவர் ரிலீஸ் பண்ணுகிறார். ഓ റബലബ ശാന്തരാഗാതനാരഗാസ്. പ്രാർത്ഥിച്ചു. ജെബിംഗ യേശുവിന്റെ നാമത്തിൽ. യേശുവിൻ നാമത്തിൽ എല്ലാവരും പ്രാർത്ഥിച്ച്. എല്ലാവരും ജെബിംഗ. യേശുവിന്റെ നാമത്തിൽ പ്രാർത്ഥിച്ച്. യേശുവിൻ നാമത്തിൽ ജെബിംഗ. വലിയ ദൈവത്തിന്റെ പ്രവൃത്തി വെളിപ്പെടും. பெரிய தேவ கிரியை வெளிப்படும். വലിയ ദൈവപ്രവൃത്തി വെളിപ്പെടും. பெரிய தேவ கிரியை வெளிப்படும். ദൈവസന്നിധിയിൽ എഴുന്നേറ്റാട്ടെ. தேவ சமூகத்தில் எழும்போ. ദൈവസന്നിധിയിൽ എല്ലാവരും എഴുന്നേറ്റ. எல்லாரும் தேவ சமூகத்தில் எழும்பி நிற்கலாம். எல்லாரும் எழும்போ. ജീസസ്. ദൈവത്തോട് പ്രാർത്ഥിച്ച് தேவ சமூகத்தில் கர்த்தரோடு ஜெபிங்க. യെസ്. ഹല്ലേലൂയ. കർത്താവേ, ஆண்டவரே, എന്നോട് സംസാരിക്കണമേ. എന്നോട് பேசுவீராக. ഒരു മലർ എന്ന പേരുള്ള സഹോദരിയുടെ മേലെ, ஒரு மலர் என்று சொல்லப்படுகிற சகோதரியின் மேல் വന്നിട്ടുണ്ടെങ്കിൽ ഓടി ഫ്രണ്ടിലോട്ട് വാ. மலர் வந்திருக்கிறீங்க, நான் முன்னால ஓடி வாருங்க. ഓടി വാ. ஓடி வாருங்க.
യേശുവിന്റെ നാമത്തിൽ இயேசுவின் நாமத்தில் ദൈവത്തിന്റെ കരം ഇപ്പോൾ ചലിക്കുന്നു. இப்போது தேவனுடைய கரம் அசைவாடுகிறது. പ്രാർത്ഥിച്ചേ ஜெபிங்க ஜெபிங்க. യേശുവിന്റെ നാമത്തിൽ இயேசுவின் நாமத்தில் കെട്ടുകൾ അഴിയട്ടെ. கட்டுகள் அவிழுவதாக. കെട്ടുകൾ അഴിയട്ടെ. கட்டுகள் அவிழுவதாக. എല്ലാ ബന്ധനങ്ങൾ അഴിയട്ടെ. எல்லா கட்டுகள் அவிழுவதாக. യേശുവിന്റെ നാമത്തിൽ இயேசுவின் நாமத்தில் പിശാച് ബ്ലോക്ക് ചെയ്തു വച്ചിരിക്കുന്ന സകലം பிசாசு தடுத்து வைத்திருக்கிற எல்லாம் தேவன் ഹല്ലേലൂയ ஹalleluya ദൈവം നിനക്ക് വേണ്ടി വിടുതൽ അയക്കാൻ പോകുന്നു. கர்த்தர் உனக்காக விடுதலை அனுப்ப போகிறார். നീ ആർക്ക് വേണ്ടിയിട്ടാണോ കരയുന്നത്? நீ யாருக்காக அழுகிறாயோ? നീ ഒരു വ്യക്തിക്ക് വേണ്ടി കരഞ്ഞുകൊണ്ടിരിക്കുന്നത്. நீ ஒரு நபருக்காக அழுது கொண்டிருக்கிறாய். ആ വ്യക്തി ഇപ്പോൾ രോഗിയായി കിടക്കുകയാണ്. அந்த நபர் இப்போது வியாதிப்பட்டு கிடக்கிறார்கள். മൈക്ക് കൊടുത്തേ. மைக்கு கொடுங்க. ചൂടാരാബാല ശാന്തരാധരാധരാധര. ഹല്ലേലൂയ. ചില വ്യക്തികൾ നിന്റെ വീട്ടിൽ സ്വതന്ത്രമാകുന്നു. சில நபர்கள் உங்க வீட்டில் விடுதலை ஆவார்கள். ഭർത്താക്കന്മാർക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്ന എത്ര പേരുണ്ട്? தன்னுடைய கணவருக்காக ஜெபிக்கிற எத்தனை சகோதரிமார் இருக்கிறீங்க? കൈ ഉയർത്തിയേ. கை உயர்த்துங்க. கணவருக்காக രോഗിയായി കിടക്കുന്ന ഹസ്ബൻഡിന് വേണ്ടി പ്രാർത്ഥിക്കുന്നവർ, நோய்பட்டு இருக்கிற கணவருக்காக ஜெபிக்கிற மனைவி, ഇതാണോ സഹോദരി വിഷയം? சகோதரி, இதுதானே உங்க பிரச்சனை? ഹല്ലേലൂയ. ஹல்லேலூயா. ഇന്ന് പകൽ ഒരു വലിയൊരു വിടുതൽ നിന്റെ ഹസ്ബൻഡിന്റെ മേൽ അയക്കാൻ പോവാ. இன்று பகலில ஒரு பெரிய விடுதலை உங்க கணவர் மேல் ஆண்டவர். കരങ്ങളെ അടിച്ചു ദൈവത്തിന് സ്തോത്രം ചെയ്തു. கைகளை தட்டி രോഗത്താൽ ബന്ധിക്കപ്പെട്ടിരിക്കുന്നത്, வியாதியால் கட்டப்பட்டிருக்கிற, പിശാചിനാൽ പിടിക്കപ്പെട്ടവർ, பிசாசால் பிடிக்கப்பட்டவர், കുടുംബത്തിലെ സമാധാനം നഷ്ടപ്പെട്ടു പോയ നിന്റെ അവസ്ഥയ്ക്ക്, குடும்பத்தில் சமாதானத்தை இழந்து போற உன் நிலைமைக்கு ഇപ്പോൾ ഒരു മാറ്റം വരാൻ പോവുകയാണ്. இப்போது ஒரு மாற்றம் வரும். മലർ, യേശു നിന്നെ സ്നേഹിക്കുന്നു. இயேசு உன்னை நேசிக்கிறார். നീ ഇന്ന് ഇതിനകത്ത് പ്രാർത്ഥിക്കുമ്പോൾ, நீ இன்றைக்கு இதற்குள் ஜெபிக்கும்போது, ആ കനാന്യ സ്ത്രീ വിടുവിക്കപ്പെട്ടതുപോലെ, அந்த கானானிய ஸ்திரீயின் மகள் விடுவிக்கப்பட்டது போல. Pray for her. ഹല്ലേലൂയ. കരങ്ങളെ അടിച്ചു പ്രാർത്ഥിച്ചു. കൈകളെ തട്ടി ജെബി. യേശുവിന്റെ നാമത്തിൽ യേശുവിൻ നാമത്തിൽ തലമുറകൾ സ്വതന്ത്രം പ്രാപിക്കുന്നു. പിള്ളകൾ വിടുവിക്കപ്പെടുகிறார்கள். ഭർത്താക്കന്മാർ വിടുവിക്കപ്പെടുന്നു. ഓ ഗണവர்கள் വിടുവിക്കപ്പെടുகிறார்கள். യേശുവിന്റെ നാമത്തിൽ, യേശുവിൻ നാമത്തിൽ, യേശുവിന്റെ നാമത്തിൽ, യേശുവിൻ നാമത്തിൽ. ഇപ്പോൾ സഹോദരി ആ സഹോദരിക്ക് വേണ്ടി പ്രാർത്ഥിക്കുമ്പോൾ, ഇപ്പോൾ സഹോദരി இந்த சகோதரிக்காக ஜெபிக்கும்போது, അവളുടെ വീട്ടിൽ ബന്ധിക്കപ്പെട്ട് കിടക്കുന്ന, അവൾ വീട്ടിൽ കട്ടപ്പെട്ടിരിക്കുന്ന ആ വ്യക്തി വിടുതൽ പ്രാപിക്കട്ടെ. அந்த நபர் നീ വീട്ടിൽ പോകുമ്പോൾ, സകല ബലഹീനതയും അഴിഞ്ഞവനായി, എല്ലാ ബലഹീനങ്ങളും അവിழ்ക്കപ്പെട്ടതായി, എല്ലാ പോരാട്ടങ്ങളും മാറ്റപ്പെട്ടവരായി നീ കാണാൻ പോകുകയാണ്. നീ பார்க்க போகிறாய். തലമുറയ്ക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്ന മാതാവേ, പിള്ളൈകൾക്കാக ജെபிக்கிற தாயே, അഡ്മിഷന് വേണ്ടി പ്രാർത്ഥിക്കുന്ന മാതാവേ, അഡ്മിഷനുக்காக ജെபிக்கிற தாயே, തലമുറയുടെ വിദ്യാഭ്യാസത്തിന് വേണ്ടി പ്രാർത്ഥിക്കുന്ന മാതാവേ, പിള്ളൈകളുടെ പഠിപ്പുக்காக ജെபிக்கிற தாயே, തലമുറയുടെ വിവാഹത്തിന് വേണ്ടി പ്രാർത്ഥിക്കുന്ന മാതാവേ, പിള്ളൈകളുടെ തിരുമണത്തിற்காய் ജെபிக்கிற தாயே, പവർ റിലീസ് ചെയ്യുന്ന പകല്, വല്ലമൈ വെളിപ്പെടുகிற പകൽ, നിന്റെ ശരീരത്തിൽ, ഉൻ ശരീരത്തിൽ ഇപ്പോൾ പവർ റിലീസ് ചെയ്യാൻ പോവുകയാണ്. இப்போது வல்லமை ஆட்கொள்ளுகிறது. കരങ്ങളെ അടിച്ച് അന്യഭാഷ, കരങ്ങളെ തട്ടി അന്യഭാഷകളിൽ പവർ റിലീസ് ചെയ്യാൻ പോവുകയാണ്. പവർ വെളിപ്പെടുகிறது. 18 സംവത്സരം 18 ആണ്ടുകൾ കൂനി നടന്ന മാതാവ്, കൂനിയായി നടന്ന തായ് നിവരുവാൻ വേണ്ടിയിട്ട് നിമിരുംപടി അവരുടെ മേൽ പവർ റിലീസ് ചെയ്താൽ മതി. അവர்கள் മേൽ വല്ലമൈ വെളിപ്പെട്ടത്. 12 സംവത്സരം 12 ആണ്ടുകളായി രക്തസ്രാവം പിടിച്ചു കിടന്ന സ്ത്രീ, പെരുമ്പാടുള്ള സ്ത്രീ സൗഖ്യമാകേണ്ടതിന്, സുഖമാകുംപടി അവളുടെ മേൽ പവർ റിലീസ് ചെയ്താൽ മതി. അവൾ മേൽ വല്ലമൈ വെളിപ്പെട്ടാൽ പോതും. 38 വർഷം 38 ആണ്ടുകൾ ബെഥസ്ദ കുളത്തിൽ കിടന്നവന്റെ മേൽ, ബെഥസ്ദ കുളത്തിൽ കിടന്നവൻ മേൽ വിടുതൽ ലഭിക്കണമെങ്കിൽ, വിടുതலை கிடைக்க வேண்டுமானால் അവന്റെ മേൽ പവർ റിലീസ് ചെയ്താൽ മതി. അവൻ മേൽ വല്ലമൈ വെളിപ്പെട്ടാൽ പോതും. ഹല്ലേലൂയ. കരങ്ങളെ അടിച്ചു, கரங்களை தட்டி வல்லமையோடு துதிங்க துதிங்க. உங்களில் இருந்து வல்லமை வெளிப்படுகிறது. உங்க மேல வல்லமை வெளிப்படுகிறது. வல்லமை சுகமளிக்கிற வல்லமை, கெட்டுகளை உடைக்கிற வல்லமை, அபிஷேகம் சில தடைகளை இந்த பகல் மாற்றுகிறது. வல்லமை இறங்கி வருகிறது. ஃபயர் அக்கினி தொடுகிறது. கல்லறைக்குள் இருக்கிற லாசர் வெளியே வர പവർ റിലീസ് ചെയ്താൽ മതി. വല്ലമൈ വെളിപ്പെട്ടാൽ നിന്റെ നന്മയെല്ലാം കല്ലറയ്ക്കകത്തിരിക്കുക. ഉன்னுடைய നന്മകൾ എല്ലാം കല്ലറയ്ക്കുள் അടക്കപ്പെട്ടിരിക്കുന്നു. ഉയർച്ചയെല്ലാം കല്ലറയ്ക്കകത്തിരിക്കുക. ഉയർവുകൾ കല്ലറയ്ക്കുள் இருக்கிறது. നിന്റെ സകല വാഗ്ദത്തങ്ങളും
കല്ലറയ്ക്കകത്തിരിക്കുക. உன் எல்லா வாக்குத்தத்தங்களும் கல்லறைக்குள் ஒதுங்கி ഇന്ന് இருக்கிறது. പവർ റിലീസ് ആകുമ്പോൾ இன்றைக்கு வல்லமை வெளிப்படும் போது സകലത പുറത്തു വരാൻ പോവുക. எல்லாம் வெளியே வர போகிறது. Come out. வெளியே வரட்டும். നിന്റെ മകന്റെ മേലുള്ള ശുശ്രൂഷ പുറത്തു വരാൻ പോകും. உன்னுடைய மகன் மேல் உள்ள ஊழியம் வெளிப்படுகிறது. അജിത്തിന്റെ മേൽ ഇരിക്കുന്ന അഭിഷേകം പുറത്തു വരും. அஜித் மேல் இருக்கிற அபிஷேகம் வெளிப்படும். അജിത്തിന്റെ മേൽ ഇരിക്കുന്ന പ്രവാചകൻ പുറത്തു വരും. அஜித் மேல் இருக்கிற தீர்க்கதரிசி வெளிப்படுவார். അജിത്തിന്റെ മേൽ ഇരിക്കുന്ന അപ്പോസ്തലൻ പുറത്തു വരും. அஜித் மேல் இருக்கிற அப்போஸ்தலன் வெளிப்படுவார். ഇപ്പോൾ തലമുറയ്ക്ക് വേണ്ടി പ്രാർത്ഥിക്കുക. இப்போது பிள்ளைகளுக்காக ஜெபிங்க. യെസ് യെസ് சுடரா ரகலா ரகதனா ரகாசி. സാമിന് വേണ്ടി പ്രാർത്ഥിക്കുക. സാമിന് വേണ്ടി പ്രാർത്ഥിക്കുക. சாமுக்காக ஜெபிங்க. സാമിന് വേണ്ടി പ്രാർത്ഥിക്കുക. சாமுக்காக ஜெபிங்க. അവന്റെ മേൽ ഒരു അഭിഷിക്തനുണ്ട്. அவர் மேல் ஒரு அபிஷேகம் உண்டு. അവന്റെ മേൽ ഒരു അഭിഷേകമുണ്ട്. அவர் மேல் ஒரு அபிஷேகம் உண்டு. ജെനീറ്റയ്ക്ക് വേണ്ടി പ്രാർത്ഥിക്കുക. ஜெனிட்டாவுக்காக ஜெபிங்க. അവന്റെ മേൽ ഒരു അഭിഷേകമുണ്ട്. அவர் மேல் அபிஷேகம் உண்டு. கரங்களை தட்டி வாய்களை திறந்து മനീഷിന് വേണ്ടി പ്രാർത്ഥിക്കുക. மனிஷுக்காக ஜெபிங்க. മനീഷിന് വേണ്ടി പ്രാർത്ഥിക്കുന്ന മാതാവേ, மனிஷுக்காக ஜெபிக்கிற தாயே, നിന്റെ തലമുറയുടെ മേൽ உன்னுடைய பிள்ளையின் மேல் അഭിഷേകം அபிஷேகம் வெளிப்படுவதாக. It is the time for deliverance. இந்த நேர விடுதலை ഒരു நேரம். ജോഷുവയുടെ മേൽ വിടുതൽ നടക്കുന്നു. ஒரு யோசுவாவின் மேல் விடுதலை ഒരു வெளிப்படுகிறது. ജോഷുവയുടെ മേൽ വിടുതൽ ஒரு നടക്കുന്നു. யோசுவாவின் மேல் விடுதலை പിതാവേ வெளிப்படுகிறது. പ്രാർത്ഥിക്കുക. പിതാവേ പ്രാർത്ഥിക്കുക. தாயே தகப்பனே ஜெபிங்க. നിന്റെ തലമുറകൾ കൂട്ടത്തോടെ വിടുതൽ പ്രാപിക്കുന്നു. உங்க பிள்ளைகள் கூட்டமாய் ഒരു விடுவிக்கப்படுகிறார்கள். ഗാദറിൻ വിടുതൽ പ്രാപിക്കുന്നു. ஒரு கேதரின் ഒരു விடுவிக்கப்படுகிறார்கள். ഗാദറിന്റെ മേൽ ദൈവശക്തി ஒரு ഇറങ്ങുന്നു. கேதரின் மேல தெய்வீக வல்லமை ഒരു இறங்குகிறது. റിബേക്കയുടെ മേൽ ദൈവശക്തി ஒரு ഇറങ്ങുന്നു. ரெபேக்கா மேல தெய்வீக வல்லமை. പോരാ പോരാ ரெபேக்கா மேல தெய்வீக வல்லமை. போதாது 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 പോരാ പോരാ போதாது போதாது. ശക്തി വ്യാപരിക്കട്ടെ. பலம் ஆமென். வல்லமை ஆட்கொள்கிறது. வல்லமை ஆட்கொள்வதாக. வல்லமை ஆட்கொள்வதாக. ചുടാ വരാ ധരാ വരാ. യെസ് യെസ് യെസ്. ഈ വചനം കേട്ടോണ്ടിരിക്കുമ്പോൾ തന്നെ, இந்த வசனத்தை நீங்கள் கேட்கும் போதே, വചനം കേട്ടോണ്ടിരിക്കുമ്പോൾ തന്നെ வசனத்தை கேட்கும் போதே അഭിഷേകം ഇറങ്ങുന്നു. அபிஷேகம் അഭിഷേകം ഇറങ്ങുന്നു. அபிஷேகம் അഭിഷേകം ഇറങ്ങുന്നു. அபிஷேகம் തലമുറയ്ക്ക് വേണ്ടി വായ് തുറന്ന് അന്യഭാഷ പറഞ്ഞ് ആരാധിക്കുക. பிள்ளைகளுக்காக வாய் திறந்த அந்நிய பாஷையில் വായ് തുറന്ന് പ്രാർത്ഥിക്കുക. வாய் திறந்து ஜெபி. വായ് തുറന്ന് പ്രാർത്ഥിക്കുക. வாய் திறந்து ஜெபி. യേശുവേ இயேசுவே യേശുവേ இயேசுவே വിളിക്ക്. യേശുവേ கூப்பிடு. இயேசுவே യേശുവേ இயேசுவே. പ്രകാശ് പ്രകാശ്. பிரகாஷ், നിന്റെ മേൽ ദൈവശക്തി ഇപ്പോൾ ഇറങ്ങുന്നു. உன்மேல் தெய்வீக வல்லமை இப்போது നീ இறங்கி வருகிறது. പ്രാർത്ഥിക്കുന്ന വിഷയത്തിന്റെ മേല് நீ ஜெபிக்கிற காரியத்தின் மேல் ദൈവശക്തി ഇറങ്ങുന്നു. தெய்வீக வல்லமை പ്രകാശിന് വേണ്ടി வெளிப்படுகிறது. പ്രാർത്ഥിച്ചേ. பிரகாஷுக்காக ஜெபிங்க. യെസ് യെസ് பிரகாஷ் விடுவிக்கப்படுகிறார். ഒരു സുധയുടെ കുടുംബത്തിനകത്ത് ஒரு சுதாவின் குடும்பத்திற்குள் ദൈവ പ്രവൃത്തി ഇപ്പോൾ വെളിപ്പെടുന്നു. தெய்வீக வல்லமை வெளிப்படுகிறது. தெய்வீக வல்லமை இறங்கி வருவதாக. പവർ റിലീസ് ചെയ്യുക. கரங்களை தட்டி வல்லமை പവർ റിലീസ് ஆட்கொள்ளுகிறது. ചെയ്യുക. வல்லமை ஆட்கொள்ளுகிறது. പവർ റിലീസ് ചെയ്യുക. வல்லமை ஆட்கொள்ளுகிறது. പവർ റിലീസ് ചെയ്യുക. வல்லமை പവർ ஆட்கொள்ளுகிறது. റിലീസ് ചെയ്യുക. வல்லமை റിലീസ് ஆட்கொள்ளுகிறது. യുവർ പവർ. பெற்றுக்கொள் வல்லமை. റിലീസ് യുവർ പവർ. வல்லமை റിലീസ് வெளிப்படுவதாக. യുവർ പവർ. வல்லமை வெளிப்படுவதாக. പ്രവാചകർ എഴുന്നേൽക്കുന്നു. தீர்க்கதரிசிகள் எழும்புகிறார்கள். അപ്പോസ്തലർ എഴുന്നേൽക്കുന്നു. அப்போஸ்தலர்கள் எழும்புகிறார்கள். പവർ വെളിപ്പെട്ട് കഴിഞ്ഞാൽ வல்லமை வெளிப்பட்டால் ഇനി കല്ലറയ്ക്കകത്തിരിക്കത്തില്ല. இனி கல்லறைக்குள் இருப்பதில்லை. നാറ്റം വെച്ച് കല്ലറയ്ക്കകത്തിരിക്കത്തില്ല. நாற்றம் எடுத்து கல்லறைக்குள் இருப்பதில்லை. മരിച്ച് 4 ദിവസമായത്. மரித்து 4 நாளானது. മരിച്ച് 4 ദിവസം കഴിഞ്ഞ് மரித்து 4 நாள் தாண்டினது. നാറ്റം വെച്ചതിന്റെ മേൽ நாற்றம் எடுத்ததின் மேல் പവർ റിലീസ് ചെയ്തപ്പോൾ வல்லமை வெளிப்பட்ட അവൻ போது പുറത്തു വന്നതുപോലെ அவன் வெளியே வந்தது போல் റിലീസ് യുവർ പവർ. வல்லமை வெளிப்படுவதாக. பிடிச்சோ, பிடிச்சோ, அக்கினி பிடிச்சோ. அக்கினி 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 சுடரகலக ஷபரகலகரியா. ലാസറിന്റെ മേൽ പവർ വെളിപ്പെട്ടതുപോലെ லாசருவின் மேல் வல்லமை வெளிப்பட்டது. മരിച്ചവന്റെ മേൽ പവർ വെളിപ്പെട്ടപ്പോൾ மரித்தவன் மேல் வல்லமை வெளிப்பட்ட போது കയ്യിൽ ജീവൻ വന്നു. கையில் ஜீவன் வந்தது. കാലിൽ ജീവൻ വന്നു. காலில் ஜீவன் வந்தது. തലമുടിയിൽ ജീവൻ വന്നു. தலைமுடியில் ஜீவன் வந்தது. ഹാർട്ടിൽ ജീവൻ വന്നു. ஹார்ட்ல ஜீவன் வந்தது. ലിവറിൽ ജീവൻ വന്നു. லிவர்ல ஜீவன் வந்தது. കിഡ്നിയിൽ ജീവൻ വന്നു. கிட்னில ஜீவன் പ്രാർത്ഥിച്ചോ, வந்தது. പ്രാർത്ഥിച്ചോ, പ്രാർത്ഥിച്ചോ. ஜீவன் வெளிப்படுகிறது. എവിടെയാണോ നിന്റെ ബലഹീനത? எங்கே உன் பலவீனம்? എവിടെയാണോ നിന്റെ ബലഹീനത? எங்கே
உன் பலவீனம், our power releasing. அங்கே அவர் ஆமென் வல்லமையை வெளிப்படுத்துகிறார். தாமரை செல்வி பிரார்த்திக்க. தாமரை செல்வி ஜெபி. ஓ கேன்சர் மேல் பவர் வெளிப்படுது. கேன்சர் மேல வல்லமை வெளிப்படுகிறது. ട്യൂമറുകളുടെ മേൽ പവർ റിലീസ് ട്യൂമർ മേല വല്ലമൈ. യെസ് യെസ് പ്രാർത്ഥിച്ചു. എവിടെയാണോ നിനക്ക് അസുഖം, എங்கே ഉനക്ക് വ്യാധി, അവിടെ കൈവച്ച് പ്രാർത്ഥിക്കുക. അங்கே നീ കൈവച്ച് ജെബി. റിലീസ് യുവർ പവർ. ഓ വല്ലമൈ വെളിപ്പെടുகிறது. റിലീസ് യുവർ പവർ. വല്ലമൈ വെളിപ്പെടുகிறது. റിലീസ് യുവർ പവർ. വല്ലമൈ വെളിപ്പെടുகிறது. റിലീസ് യുവർ പവർ. വല്ലമൈ വെളിപ്പെടുகிறது. രോഗമുള്ള ഭാഗത്ത് കൈവയ്ക്കുക. വ്യാധി ഉള്ളവர்கள் വ്യാധി இருக்கிற இடத்தில் കൈ வைங்க. യേശുവിൻ നാമത്തിൽ, യേശുവിൻ നാമത്തിൽ സൗഖ്യമാക, സുഖമടൈവதாக. I declare the name of Jesus. கட்டளையிடுகிறேன் இயேசுவின் நாமத்தில் சுகமளிக்கிற Lord send your mighty word right now. கர்த்தாவே இப்போதே உம்முடைய வல்லமையை அனுப்பும். Yes yes yes. ஆமென் ஆமென் ஆமென். പ്രാപിച്ചു பெற்றுக்கொள் പ്രാപിച്ചു பெற்றுக்கொள் பெற்றுக்கொள் பெற்றுக்கொள். உடாராபா ஷாகாராபா. ആര് കല്ലുരുട്ടി മാറ്റുമെന്ന്, யார் இந்த கல்லை புரட்டுவார்கள் என்று சொல்லி മറിയ ചിന്തിച്ചിട്ട് നോക്കുമ്പോൾ, மரியாள் யோசித்துட்டே பார்க்கும்போது കല്ല് അവിടെ ഇല്ലായിരുന്നു. அந்த கல் புரட்டி தள்ளப்பட்டிருக்கிறதா. കരങ്ങളെ അടിച്ച് ദൈവത്തെ സ്തുതിച്ചേ. கைகளை தட்டி தேவனை പവർ വെളിപ്പെട്ട് കഴിഞ്ഞാൽ, வல்லமை வெளிப்பட்டால் ഒരു വലിയ കല്ലും അവിടെ ഇരിക്കത്തില്ല. எவ்வளவு பெரிய கல்லாயிருந்தாலும் அங்கே இருப்பதில்லை. മുദ്രകൾ പൊട്ടുന്നു, മുദ്രകൾ പൊട്ടുന്നു. முத்திரைகள் உடைகிறது, முத்திரைகள் உடைகிறது. നീ ഒരിക്കലും പുറത്ത് വരാതിരിക്കേണ്ടതിന്, நீ ஒரு கால் வெளியே வர முடியாதபடி നിന്നെ കല്ലറയ്ക്കകത്ത് വച്ച്, உன்னை கல்லறைக்குள் வைத்து, വലിയ കല്ല് ഉരുട്ടി വച്ച്, பெரிய கல்ல புரட்டி வைத்து, അവിടെ മുദ്രയിട്ട്, அங்கே முத்திரை போட்டு, ചങ്ങല വച്ച് കെട്ടിയ കെട്ടുകൾ சங்கிலி போட்டு கட்டிய கெட்டுகள் ഇന്ന് പകല് പൊട്ടി മാറുന്നു. இந்த பகலில் உடைகிறது. മുദ്രകൾ പൊട്ടി മാറുന്നു. முத்திரைகள் உடைகிறது. കല്ല് ഉരുണ്ടു മാറുന്നു. கல் புரட்டப்படுகிறது. യേശുവിന്റെ നാമത്തിൽ இயேசுவின் நாமத்தில் ഹീലിംഗ് പവർ, சுகமளிக்கிற வல்லமை. ஜீசஸ். യെസ് ஆமென். ஜீசஸ். അൻപിനാവിയാനവരേ, വിലയേറ പെറ്റവരേ, എല്ലാവരും കൈകൾ ഉയർത്തി, கைகளை உயர்த்தி ஒரு அர்ப்பணிப்போடு பாடுவோம். അൻപിനാവിയാനവരേ, വിലയേറ പെറ്റവരേ, ஏனையாளும் பரிசுத்தரே, நன்றி ஐயா. அன்பினாவியானவரே, விலையேற பெற்றவரே, ஏனையாளும் பரிசுத்தரே, நன்றி ஐயா. ஒரு மகிமையின் மேகம் இந்த இடத்தை மூடுதே, ஒரு மகிமையின் மேகம் என் ஜனத்தை மூடுதே, ஒரு மகிமையின் மேகம் இந்த இடத்தை மூடுதே, ஒரு மகிமையின் மேகம் என் ஜனத்தை மூடுதே. விலகாத மேகம் நீர், முன் செல்லும் மேகம் நீர், விலகாத மேகம் நீர், முன் செல்லும் மேகம் நீர். ஆவியானவரே, அன்பின் ஆவியானவரே, வல்ல ஆவியானவரே, தெளிவின் ஆவியானவரே, ஆவியானவரே, அன்பின் ஆவியானவரே, வல்ல ஆவியானவரே, தெளிவின் ஆவியானவரே. കർത്താവേ, ഈ ജനത്തെ സൗഖ്യമാക്കിയതിനായി கர்த்தாவே இந்த ஜனங்களை நீர் சுகமாக்கினபடியால் நன்றி. യേശുവിൻ നാമത്തിൽ, இயேசுவின் நாமத்தில் ആമേൻ. ஆமென். ഞാൻ രോഗത്താലാ വന്നേ, நான் வியாதியோடு வந்தேன். യേശു ഇന്ന് പകൽ എന്നെ തൊട്ടു. இயேசு இந்த பகல் நேரம் என்னை தொட்டார். ഞാൻ മാനസിക പ്രയാസത്തോടെ വന്നു. நான் மனநிலைமையான பிரச்சனையோடு வந்தேன். ഞാൻ തലമുറയെ കുറിച്ചുള്ള ഭാരത്തോടെ വന്നു. நான் என் பிள்ளைகளை குறித்த பாரத்தோடு வந்தேன். ഞാൻ എന്റെ ഭർത്താവിനെ കുറിച്ചുള്ള ഭാരത്തോടെ വന്നു. நான் என் கணவரை பற்றிய பாரத்தோடு வந்தேன். ഞാൻ രോഗത്താൽ ഭാരത്തോടെ വന്നു. நான் வியாதியினால் பாரப்பட்டு வந்தேன். യേശു എന്നെ തൊട്ടു. இயேசு என்னை தொட்டார். ഞാൻ സൗഖ്യമായി. நான் സുഖമായിരിக்கிறேன். അങ്ങനെയുള്ളവർ മാത്രം കൈ ഉയർത്തി പിടിച്ച്, என்று சொல்லுகிறவர்கள் மட்டும் கைகளை உயர்த்துங்க. കൈ ഉയർത്തി പിടിച്ച്, கையை நல்லா உயர்த்துங்க. കാണട്ടെ, കൈ ഉയർത്തിയ കരങ്ങൾ കാണട്ടെ. உங்க உயர்த்தப்பட்ட கைகளை பார்க்கணும். ஆகவே நல்லா கை உயர்த்துங்க. കൈ ഉയർത്തി പിടിച്ച്, கையை உயர்த்துங்க.
ഹല്ലേലൂയ. കർത്താവേ, ഒത്തിരി പേര് ஆண்டவரே ആ அநேக കൈ ഉയർത്തി പിടിച്ചിരിക്കുന്ന ഒരു 4-5 പേർക്ക് വന്ന് സാക്ഷ്യം പറയാൻ താല്പര്യമുണ്ടെങ്കിൽ ഓടി ഫ്രണ്ടിലോട്ട് വന്നാൽ. அந்த கை உயர்த்தி இருக்கிற ஒரு 4-5 பேருக்கு வாய்ப்பு கொடுக்கிறோம். சாட்சி சொல்ல விரும்புகிறவர்கள் ஓடி வாருங்க. ആ കൈ ഉയർത്തി ആരെങ്കിലും ഓടി ഫ്രണ്ടിലോട്ട് വന്നേ. கை உயர்த்தின யாராகிலும் இருப்பீர்கள் என்றால் சாட்சி ദൈവം சொல்ல നൽകിയ വിടുതലിനെ പറ്റി പറയാൻ ആഗ്രഹിക്കുന്ന ഓടി വാ, ഓടി വാ. தேவன் தந்த விடுதலையை சொல்ல விரும்புகிறவங்க, ആമേൻ. നീ സാക്ഷ്യം പറയുമ്പോൾ நீங்க சாட்சி சொல்லும்போது മറ്റുള്ള ഒരുപാട് പേര് വിടുതൽ പ്രാപിക്കും. மற்ற அநேகர் விடுவிக்கப்படுவார்கள். ആലോചിച്ചുകൊണ്ടിരിക്കാതെ ഓടി വാ. யோசிக்காம வெக்கப்படாம ஓடி வாருங்க. ഹല്ലേലൂയ. ഹല്ലേലൂയ. Come on, come on. Yes, മൈക്ക് കൊടുത്തേ, മൈക്ക് കൊടുത്തേ. சொல்லுங்க. எனக்கு முட்டு வலி ரொம்ப அதிகமாக இருந்தது. என்னால் காலெல்லாம் மடக்க முடியாது. ரொம்ப கஷ்டப்பட்டு தான் வந்தேன். എത്ര വർഷമായിട്ടുണ്ട്? இப்போ கிட்டத்தட்ட ஒரு மாசமாக ரொம்ப சங்கடப்பட்டுக்கிட்டு இருந்தேன். என்னால் முடியல. தோள்பட்டை கை எல்லாமே முட்டா ரொம்ப வலி இருந்தது. ഒന്ന് ഇരുന്ന് എഴുന്നേറ്റ്. இப்போ சுத்தமாக இல்லை. நல்லா கிளியர் ஆயிட்டு. ஆமாம். കരങ്ങളെ അടിച്ച് ദൈവത്തിന് സ്തോത്രം ചെയ്തേ. Come on. கைகளை தட்டி ஹalleluya. ശക്തിയോടെ കരമടിച്ച്. பலத்தோடு கைகளை தட்டி. God bless you. கர்த்தர் உங்களை ഇനി ஆசீர்வதிப்பார். മേലെ വരില്ല. ഇനി എന്തെങ്കിലും ഉണ്ടോ പറയാൻ? இனி ஏதாகிலும் சொல்ல இருக்கா? இல்ல. ஓகே. അടുത്താണ്. வேற எனக்கு 2 பிள்ளைகளின் பேரம்பேத்தியும் குறித்து பாரத்தோடு வந்தேன். ஆண்டவர் என் பாரத்தை இறக்கி வைத்தார். அவருடைய சமூகத்தில் எனக்கு விடுதலை தந்தார். பிள்ளைகளை குறித்து நீ கவலைப்படாதே என்று எனக்கு வாக்குத்தத்தம் தந்திருக்கிறார். கரங்களை அடிச்சு தேவனுக்கு ஸ்தோத்திரம் செய்து கைகளை தட்டி ஆண்டவரை மகிமைப்படுத்துவோம். கர்த்தருக்கு ஸ்தோத்திரம். காய்ச்சல் ஒரு வாரமாக எந்திக்க முடியாமல் இருந்தேன். ஆனால் இந்த கூட்டத்துக்கு நைட்டு ப்ரேயருக்கு வந்தேன். இப்போ வந்தேன். காய்ச்சல் எங்கேயோ போன மாதிரி போயிட்டு. ஆண்டவருக்கு நன்றி தகப்பனே. കരങ്ങളെ തട്ടി ദൈവത്തിന് സ്തോത്രം പറഞ്ഞാൽ கைகளை தட்டி ஆண்டவரை துதி. ഇനി ഒത്തിരി പേരുണ്ട്. ഇനിയും நிறைய பேர் உண்டு. ആമേൻ. സമയമില്ലാത്തതുകൊണ്ട് ഞാൻ ഇവിടെ നിർത്തുകയാണ്. நேரமில்லாதபடியால் நிறுத்துகிறேன். ഹല്ലേലൂയ. സമയം കിട്ടുമ്പോൾ നിങ്ങൾ അമ്മയ്ക്ക് സാക്ഷ്യം പറയണം. മൈക്ക് കൊടുത്തേ. மைக்கு கொடுங்க அந்த அம்மாவுக்கு. ആ സാക്ഷ്യം പറയാൻ താല്പര്യമുള്ളവർ ഓടി വാ. സമയം പോകുന്നു. இந்த பக்கம் நில்லுங்க. ஹalleluya. ആലോചിച്ചുകൊണ്ട് നിൽക്കാതെ വേഗം വാ. வேற யாராகிலும் சாட்சி சொல்ல உண்டென்றால் முன்னால வாங்க. என் மகனை குறித்து எனக்கு ரொம்ப பாரமாக இருந்தது. யோசுவான் என்று பெயர் வைத்துட்டு அவன் இன்னும் யோசுவாவுக்கு எல்லா கட்டும் அவிழ்க்கப்பட்டது, தொடப்பட்டான் என்று சொன்ன சாட்சிக்கு ஆண்டவருக்கு நன்றி செலுத்துகிறேன். ஆமென். ஹல்லேலூயா. கர்த்தருடைய பரிசுத்த நாமம் மகிமைப்படுவதாக. என்னுடைய மகள் ரொம்ப நாளாக இந்த பீரியட்ஸ் பிரச்சனையினால ரொம்ப கஷ்டப்பட்டுகிட்டே இருக்காங்க. ஆனால் இன்றைக்கி அந்த வந்தோடனே என் மகளுக்காக ஜெபிச்சுக்கிட்டே இருந்தேன். நீங்கள் ஜெனிதாவுக்காக ஜெபிச்சுக்காங்கன்னு சொன்னீங்க. கர்த்தர் சுகம் கொடுத்தார். ஒன்றும் கூட பாருங்க. ஜெனிதா ஒருக்கா கூட சொல்லுங்கம்மா. என்ன? ജനിത മകൻ ജനിത. ഓ, ദൈവത്തിന്റെ അമ്മ പേര് വിളിച്ചു. മകൾക്ക് വേണ്ടിയിട്ട് അമ്മ കരഞ്ഞോണ്ടിരിക്കുക. ജനീറ്റ എന്ന് പേര് വിളിച്ച് ദൈവത്തിന്റെ ആത്മാവ് പറഞ്ഞു. ജോഷുവ എന്ന് പേര് വിളിച്ച ആ അമ്മമാരാണ് വന്ന്. ഇതുപോലെ ഒത്തിരി പേര് ഇവിടെ നിപ്പുണ്ട്. பேர் சொன்ன அம்மா வந்தாங்க. ஜெனிட்டா அவங்க அந்த அம்மா வந்தாங்க. வேற யாரு? வேற மலர். மலர் இல்ல. ஓடி ஓடி மலர் வாங்க. சூத்ரம். மைக் கொடுத்தேன். நான் எங்கள் அப்பாக்காக ஜெபம் பண்ணதுக்கு இன்றைக்கி வந்தேன். எங்கள் அப்பா ஒரு ஆக்சிடென்ட்னால வீட்டில் படுத்த படுக்கையாக இருக்காங்க. நீங்கள் இப்போ வீட்டில் வியாதியாக இருக்கிறவங்க சுகப்படுத்துகிறாங்கன்னு சொன்னீங்க. ஏன்னா அந்த பாரத்தோடு தான் நாங்கள் வந்திருந்தேன் அப்பாக்காக ஜெபம் பண்ணுறதுக்காக. കരങ്ങളെ അടിച്ച് ദൈവത്തിന് സ്തോത്രം ചെയ്താട്ടെ. கைகளை தட்டி ஆண்டவரை துதி. വീട്ടിലെ ആക്സിഡന്റ് ആയിട്ട് കിടക്കുന്ന വ്യക്തിക്ക് വേണ്ടി ഇന്ന് പ്രാർത്ഥിച്ചു. വീട്ടിൽ ആ സഹോദരി വിശ്വസിക്കുന്നു അവിടെ വിടുതൽ ഇറങ്ങി കഴിഞ്ഞു. ஆமென். அவர்கள் விசுவாசிக்கிறார்கள். அங்க ஆக்சிடென்ட் ஆயிருக்கிற அப்பா மேல விடுதலை வெளிப்பட்டு. കരങ്ങളെ അടിച്ച് ദൈവത്തിന് സ്തോത്രം ചെയ്താട്ടെ. கைகளை தட்டி ஸ்தோத்திரம். Praise God. Hallelujah. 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 Praise the Lord. ஆமென். ദൈവം ധാരാളമായി എല്ലാവരെയും അനുഗ്രഹിക്കട്ടെ. ஆண்டவர் அதிகமா எல்லாரையும் ஆசீர்வதிப்பாராக. ഒത്തിരി വിടുതലുകൾ ദൈവം ഇവിടെ അയച്ചു കഴിഞ്ഞു. அநேக விடுதலைகளை கர்த்தர் இதற்குள்ள அனுப்பி இருக்கிறார். വിടുതലുകൾ ഒത്തിരി ദൈവം അയച്ചു. விடுதலைகளை ஆண்டவர் എത്ര പേർ വിശ്വസിക്കുന്നു? எத்தனை பேர் விசுவாசி? പരിശുദ്ധാത്മാവ് ഇവിടെ ഉണ്ട്. பரிசுத்த ஆவியானவர் இங்க இருக்கு. പരിശുദ്ധാത്മാവ് ഇവിടെ ഉണ്ട്. ஆவியானவர் இங்க God இருக்கிறார். bless you all. கர்த்தர் உங்க எல்லாரையும் ஆசீர்வதிப்பார். നമുക്ക് നാളെ കാണാം. நாம் நாளைக்கு பார்க்கலாம். ദൈവം അനുഗ്രഹിക്കട്ടെ. கர்த்தர் ஆசீர்வதிப்பார்.